ย้ายต่อที่เพลย์แล้วเอลเล่สเปนเนี่ยไม่ได้ฮัลโหลอาล้อมมิงลาบาเราတို့အခုဒါဟိုရောက်ရောက်ရှိတဲ့နေရာနေပြီးတော့မှဆန်ဆက်အချိန်လေးရောက်တော့မယ်ဆိုတဲ့ခါကျတော့ဆန်ဆက်လေးကိုကျွန်တော်တို့တူတူကြည့်မယ်ပေါ့နော်ဆန်ဆက်လေးကြည့်မယ်ကျွန်တော်တို့အဲဒီဝက်လေးကြီးလည်းကျွန်တော်တို့ပြမယ်ပေါ့နော်ဟိုကိုဝင်းတော်ဦးမင်္ဂလာပါမတ်ကျူကျူမင်္ဂလာပါခင်ဗျာကိုအောင်ကိုထက်မင်္ဂလာပါနော်ဆန်ဆက်ဖြစ်ပါတယ်ဆန်းဆက်ဖြစ်ပါတယ်မင်္ဂလာပါမင်္ဂလာပါခင်ဗျာအဲ့တော့ရှေ့မှာကျွန်တော်တို့ပဋိဌိလေးကိုမိုးပြီးတော့မှမင်းသမီးလေးနှစ်ပါးเนาะကျွန်တော်တို့လမ်းလျှောက်လို့လာခဲ့ပါပြီမမီဆန်းနေရာလုံးတနေ့ကိုပြင်ပန်းနေကြပြီဗောတဲ့ဟဲတဲ့အပြောင်ညနေလေးပါလားဒီဒီမိုးကဟုတ်တယ်ဒီဒီအေးကောင်းငင်ရတော့လျှောက်ပြတာမင်္ဂလာပါကိုကျော်တဲ့ဟဲ့မိဖက်ကြီးကိုလောက်ထားရလားမသိဘူးလေနေဘက်ကဘယ်လဲဖုန်းကြည့်ပြီးစကားပြောနေတယ်ထင်လို့လေဖုန်းကြည့်မပြောပါဘူးဟဲ့ကိုကာယပုံနေပါကုန်နေထင်တာဟယ်လိုကဲကျွန်တော်တို့အခုမရှင်းရသေးဘူးငါဖုန်းတော့အာသွင်းကြုံပြုတ်ခက်လိုက်တော့ငငယ်ရောတဲ့ဒါသာကလည်းမပေါ့မလားမင်းကြည့်ပါဘယ်လိုကြည့်ကြည့်တဲ့လမ်းနေတော့ဇုံတွဲလေးတဲ့ချစ်စရာတဲ့ဂျေဇူးအများကြီးတင်ပါတယ်ဆွေးထိုးကြွန့်ကြွန့်ချင်းချင်းပါပါတယ်ကျွန်တော်ဒီနေ့သူ့ကိုဆေးဟိုမထိုးသူပဲကျွန်တော်ကိုဆေးထိုးနေတာအနေနဲ့ကနေပြီးတော့မှတောက်လျှောက်ဆေးထိုးနေရသိရမလားအဲ့လိုမျိုးအဲ့ဘာကြီးတို့ငါခေါင်းမှာလာကတ်နေ Sorry sorry ပသိသိကွန်မန့်ကိုကြည့်လိုက်တော့အရှိန်ပါวะဘုံရမှာတော့တဲ့မိုးရီရွာနေတယ်တဲ့ကောင်းငင်ကြီးရမိုးတားထားလိုက်လွင့်မှာဆိုတော့မိုးတားထားဘူးကိုမင်းအောင်မင်္ဂလာပါဩအာသွင်းကျူဖြုတ်ခဲလို့ရတယ်လို့ပြောရအောင်ဆရာကိုဟင်းစုံမင်္ဂလာပါမင်္ဂလာပါခင်ဗျာမင်္ဂလာပါsky blue လေးလှလိုက်တာကုကျော်တဲ့ဟုတ်ကဲ့ပါတော်တော်လှပါတယ်ခင်ဗျာနော်ဒါလေးလှလို့ sky ကကောင်းငင်အယောင်ဟတ်သွားဘလို့ကုကျော်ခန့်နေတာတဲ့အောက်ကမြင်ပါပါလေဟာကုကျော်ခန့်နေတာပါနော်တီတာဝင်းအားပေးနေတယ်နော်တဲ့ဟုတ်ကဲ့ပါကျေးဇူးအများကြီးတင်ပါတယ်အဲကျွန်တော်တို့ပုံမှန်အဖြစ်ပြောရရင်နော်ပကံဆန်းဆက်ကတော့ကျွန်တော်တို့ဒီဖျားရီဘောဂုံးနေဘောနေကြည့်ရင်တော့ကောင်းမယ်အခုဒီနေရာကတော့ကျွန်တော်ညောင်ဝကနေပြီးတော့မှတူရင်တောင်အောင်ကနေကွယ်သွားမယ်ဆန်းဆက်လေးကိုကျွန်တော်တို့တို့ကြည့်နေမယ်ပေါ့နော်တိတ်လှနေတယ်ကိုကျော်တဲ့ဖုံးမမဟာအများကြီးရောက်ကောင်းပါစေမမိုးအမဂျပန်နေပြီကျွန်တော်လမ်းပြီးပြောရအောင်နော်အမဖုန်းနဲ့ပဲကျွန်တော်ပေးလိုက်တယ်နော်မမိုးဒိုးစီမှာမိုးရွာနေတယ်တဲ့ကိုဝင်းစုံစုမကောင်တော်ပြီလို့ကျေးဇူးအများကြီးတင်ပါတယ်မိုးချုပ်တေးဦးလားဒီမှာမိုးလင်းနေပြီစူရီလာတယ်မျက်မှန်လေးကအသက်တဲ့ဟုတ်တယ်ဒီမျက်မှန်အရင်ကြိုက်လို့ဒီမျက်မှန်၄နှစ်လောက်ရှိနေပြီထပ်ပြီးတော့ဝယ်လို့လည်းဒီပုံစံအောင်ပဲကြိုက်တာကွာမင်းတို့ကကြိုက်ပြီဆိုဆွန်းလန်းကြည့်ရလေကိုတွေကကြိုက်ပြီဆိုဒီတပုံစံတည်းကိုပဲနှစ်လက်တွေဝယ်ထားပြီးခဲ့နောက်တစ်လက်ကပျောက်သွားပျောက်သွားမှမဟုတ်မှန်နေညင်းသွားတော့အခုဒီဟာလည်းမှန်ညင်းနေပြီမသိမသားနဲ့တတ်ထားတာဘဝကိုကျော်ကတော့လည်းအမြဲတမ်းနေတယ်ကိုဆက်ကိုဆက်ကျေးဇူးများဒီမှာတာဟိုကဖုန်းနံပါတ်နဲ့ဟိုကနေကြံခဲ့တဲ့စာရွက်တွေမယူလာဘူးလားအဲ့ဒီကဖြုတ်ပြီးယူသွားလိုက်တော့ရော့ရော့ရော့အကိုကြီးအစ်ဆက်ဖတ်တီဘဝိနေမိမချောလိုက်တာလေရှင်းပြီပြီလားဟလားရှင်းနေတယ်ရှင်းနေတယ်ရှင်းနေပါလေတဲ့ကြလေးချောလေးပဲတဲ့ကိုကျော်အားပေးနေပါလေနော်အဲ့ခိန်ကျေးဇူးအများကြီးတင်ပါတယ်လမ်းဖြူဖြူဝင်မက်မြတ်လို့ရေးတဲ့ ठी နဲ့လူနဲ့တဲ့ live မနေဘူးတဲ့ခင်ဗျားတို့လည်းကျွန်မ live ပါတယ်ဖြူကပကံရောက်တော့နဲ့အကူနဲ့အမားတဲ့เออฮาตาลีนี่ซ่อบ่าวเนี่ยโอเคซ่อกุญญีลูกก็มาป่าวล่ะไม่ป่าวครับเนี่ยดิดิแค่ซ้ําเนี่ยเจซูอายติมาเลยครับเนี่ยโอเคเสร็จด้วยบาเลยหมองนี่จม่านี่เจซูบาเนี่ยโหๆมาม่ามูยเออเรารู้ตุ่ยอู้มั้ยเนาะมาเนาะอู้ล้อๆเสร็จแล้วเมียมาพี่ถับไปตัดตัวได้ออกบ้านก็เปลี่ยนไล่หมองเนี่ยตุ่ยมั้ยครับเนาะไม่อู้ล่ะเฉยๆลงตั้วနေอ่ะแหละโหไม่เวเออไม่อู้ပြောล่ะตั้วช้อสุแท้ก็เวจินเนี่ยแหละမျိုးเนี่ยเวနေล่ะลูกบาเนี่ยเออကျွန်တော်တို့ညာဦးမြို့ရဲနဲ့တော့အမမိနစ်20ဝင်ရမယ်ဒါပေမဲ့ तू ကပြွန်ရွာကြီးနဲ့နီနီလေးရှိတဲ့ခါကျတော့လူနေစိတ်တယ်အမလူနေစိတ်တယ်ကျွန်တော်တို့ဒီကနေပြီးတော့ထွက်ပြီးတော့အဲကြောက်ပရောင်းလမ်းပေါ်တက်သွားရင်လည်းထန်းတော်တွေအများကြီးရှိတယ်ပြုံးပြုံးပါလဲပြုံးလားเนาะပြုံးထန်းတော်လားဟုတ်ပါဘူးပိုင်ပြီးတော့ပါလဲပ
ไปไหว้ไหว้ไหว้เนี่ยไหว้เนี่ยเบี้ยงเนี่ยมาว่ะไม่เบี้ยงใส่สวยว่ะพี่เนาะไหว้แทนเราเลยสิแต่ขาจะเราหนีบาเลยครับเนี่ยเนาะหนีบาเนาะแกเฮ้ยไอ้တော့ကျွန်တော်တို့ဖြည်းဖြည်းချင်းနေရိပ်သွားပြီဆိုတဲ့ခါကျတော့ဆက်ဆက်ပတ်လေးကိုလည်းကျွန်တော်တို့လှည့်ပြပါမယ်ခင်ဗျာเนาะအဲ့တော့မြေွက်လေးတွေလည်းဝယ်ယူခြင်းနဲ့ညီကိုမောင်နှမလေးတွေလည်းကျွန်တော်တို့ငါးငါးဆွန်းဆွန်းနဲ့ကျွန်တော်တို့ကြွားကြွားဝွင့်လေးပြတော့မယ်အဓိကခုနနေနည်းနည်းပြင်းနေတဲ့ခါကျတော့ပြရတာလေးကခက်တယ်သူတို့ကျွန်တော်တို့ထီးဆောင်နေရတဲ့ခါကျမလွတ်လပ်ဘူးပေါ့เนาะဒီလောက်ချောနေအောင်နောက်ကနေစူနေသေးတယ်ထင်ပါရဲ့အမြဲပါပေးနေတော့နှစ်ယောက်လုံးမဆန်တော့အောင်မဆူရီဒီထဲအင်ဂျယ်လေးအကူနဲ့မိုက်နာမည်ခေါ်ပေးမော်နီကာမော်နီကာเนาะဟုတ်ကဲ့ပါကျေးဇူးအများကြီးတင်ပါတယ်แกไอ้นี่တော့ကောင်းငင်ကိုကြည့်ပါအောင်ဗျာဒီမှာကြည့်ရောနေရတိမ်နေဝင်နေစားလိုက်တာเนาะအဲ့တော့အနောက်မှာမြင်နေရပတ်စံနေရထားစရာနေရရှိနေလားကိုကျော်ကြီးတဲ့ရှိတယ်ညီလေးအများကြီးရှိတယ်ဒီမှာဒီပိုက်ကောင်းကြီးစောက်တာပတ်စံနေထဲဟိုเนาะငငယ်မော်တဲ့ငငယ်မလည်းရှိပါတယ်သဘောကြတယ်တဲ့လင်းစေးထုံးอ่ะသဘောကြတယ်တဲ့ဝေးနေလို့တဲ့လင်းစေးထုံးอ่ะပိုင်လေးဆရာလေးထောက်ဝိုင်းလားဆရာလေးဆရာလေးပြာဝေးနေလို့ဟုတ်တယ်ဒါပေမဲ့ရင်းနှီးမြုပ်နေထားမှဆိုအရင်ကောင်းတယ်เนาะဟိုဘက်ကျမ150နဲ့ရောင်းထားကောင်းဟို600နဲ့ပြန်ရောင်းပါဟုတ်ကဲ့အခုလေအပြိသက်တွေကိုကျွန်တော်ဆန်းဆက်လေးပေါ့နော်ဒါကကျွန်တော်တို့ပကန်ဆန်းဆက်ဖြစ်ပါတယ်ခင်ဗျာအာဒါပေမဲ့ဝင်တော့မဝင်သေးဘူးဟိုတောင်ထဲဝင်မှလှမယ်ကျွန်တော်တို့နည်းနည်းလေးအချိန်လေးကြာအောင်မယ်နဲ့တူတယ်နော်အချိန်လေးကြာအောင်မယ်နဲ့တူတူဆိုတဲ့ခါကျတော့ပြိသက်တွေကမြင်နေရတဲ့အခုခြံလေးနောက်ကခြံလေးကကျွန်တော်တို့ grand ရှောက်ထားပြီးသားခြံလေးတစ်ခြံဖြစ်ပါတယ်40 60ကျဲတယ်ခင်ဗျာသိန်း300နဲ့ရမယ်နော်တကွက်ပဲကျန်တော့တယ်ကျန်တာတွေအားလုံးကဝယ်သူရှိပြီးသားဝယ်သူရှိပြီသားเนาะဒါအခုကျွန်တော်တို့ရေတူးထားပေးတယ်ပေါ့เนาะเนาะအခုကျွန်တော်တို့ရောင်းချပေးနေတဲ့အကွက်လေးတွေကတော့ကျွန်တော်တို့30ခါဝေးလျှောက်ထားတဲ့အကွက်တွေဖြစ်ပါတယ်ခင်ဗျာ30ခါဝေးလျှောက်ထားတဲ့အကွက်တွေဆိုတဲ့ခါကျတော့ကလျာနာမည်ခေါ်ပေးလိုက်ပါပြီခင်ဗျာเนาะအဲ့တော့เนาะဒီတူကျွန်တော်ကတော့မမောင်ဘူးခင်ဗျာကိုမမောင်ဘူးလေမမောင်လားထွက်ပြီးတဲ့ဒီမှာလေ6နာရီထိုးတော့မယ်ခုထိဒီမှာနေမကြသေးလို့ထီးနေစောင်းနေရခဲ့ကြအောင်ဘယ်နာကမောင်းတာလဲအဲရစ်လုံးမလေးပီကေခင်ဗျာရစ်လုံးမလေးပီကေခင်ဗျာအဲဘာမင်းမျိုးစားလဲဆိုတော့ဒါကတော့ကျွန်တော်တို့30ခါခွေတော့ရှောက်ထားတဲ့မြေဖြစ်ပါတယ်ခင်ဗျာဟိုအနောက်ကဟာကတော့30ခါခွေကြာထားပြီးသား तू က grand ကိုဆက်ပြီးတော့ရှောက်ထားတာပေါ့เนาะအဲ့တော့ grand မြေဖြစ်ရင်တော့ तू ကဈေးအရန်တက်သွားမယ်ဒါကြောင့်30ခါခွေကနေ grand ကိုရှောက်ထားတဲ့ခါကျတော့သိန်း300နဲ့ရောင်းမယ်40 60ရောအခုဒါကတော့30ခါခွေရှောက်ထားတဲ့အတွက်ကြောင့်မလို့ကျွန်တော်တို့မြေကအဲသိန်း150နဲ့ရောင်းချပေးနေခြင်းဖြစ်ပါတယ်ခင်ဗျာเนาะရန်လင်းအောင် okay တဲ့28ရက်နေ့ရောက်မှတဲ့အကူတဲ့စုံမယ်တော့တဲ့မပြန်သေးရဲ့နဲ့အဲဟုတ်ကိုဘာဖြစ်လဲ28ရက်နေ့အခုတောင်ကြီးလာပါလားဟာအခုမှတက်လာရလို့တဲ့ဘယ်နာလေးလဲကိုကျော်ကိုလင်းဆက်ဘယ်နာလေးလဲကိုကျော်ဆိုတော့အာကျွန်တော်တို့ခင်ဗျာအခုပကံညောင်းလမ်းမနေပြီးတော့မှအတွင်းထဲကို2မိနစ်ကျွန်တော်တို့ဝင်ပိုင်ထန်းတော့နားနေပြီးတော့မှညာဘက်ခြမ်းကိုအတွင်းထဲကို2မိနစ်ဝင်မယ်ပြွန်ရွာပေါ့နော်အဲ့ပြွန်ရွာသွားတဲ့လမ်းပေါ်ကအာကျွန်တော်တို့ပြုံးပျော်ရွှင်အနားနေအပန်းဖြေအိမ်ယာစီမံကိန်းထဲကခြံွက်လေးတွေကိုရောင်းချပေးနေတာဖြစ်ပါတယ်ခင်ဗျာခြံွက်လေးတွေဖြစ်ပါတယ်အဲ30 60ပါမြေွက်တွေအားလုံးက30 60ကိုကြီးကျော်မင်းကိုကြီးစောမင်္ဂလာပါကိုကြီးကျော်လေးကိုကြီးစောမင်္ဂလာပါခင်ဗျာနော်30 60မြေွက်တွေကြီးပဲခင်ဗျာမစ်နယ်နီကျော်ဝင်သူရေနာမည်ခေါ်ပြကျော်ဝင်သူနာမည်ခေါ်ပြလိုက်ပြီကျွန်တော်အခုပြနေတာဟိုဘက်က D1 လေးကတော့ကျွန်တော်တို့တောင်းထွက်သွားပြီเนาะအဲ့တော့ကျွန်တော်တို့ဒါအခု200တန်ရတယ်ခင်ဗျာ RESPECD D2 လေးယူပါခင်ဗျာ350တယ်ပါခင်ဗျာ30 60เนาะเนาะသူက respect ကိုအလဲရစပိတ်ခံပြီးရတာတမျိုးကြီးဖြစ်သွားเนาะเนาะအဲ့တော့ကျွန်တော်တို့ကဒါကD2 ဖြစ်ပါတယ်ရောင်းတာလားအကိုတဲ့ဟုတ်ကဲ့ပါအာညင်းအလကားမဲဖောက်ပေးတာပါခင်ဗျာအဲ့လိုမပြောမဲဆိုတဲ့စကားပြောမှာတော့ကြတိုက်ပတ်နေုံပဲเนาะအကိုတဲ့ပကံဘယ်နာလဲပြလဲဆိုတော့ကျွန်တော်တို့ကြောက်ပရောင်းနေပြီးတော့လာရင်ပိုင်ထန်းတော့ကကျွန်တော်နာမည်ကြီးထန်းတော့ဖြစ်ပါတယ်ပိုင်ထန်းတော့အကျော်လေးမှာကျွန်တော်ပြွန်ရွာတို့ဆိုတဲ့ဆိုင်းဘုတ်ရှိပါတယ်အဲ့ပြွန်ရွာကိုကျွန်တော်တို့ကဝင်လာမှာပါလမ်းကောင်းပါတယ်အဲ့တော့လမ်းကောင်းပါတယ်ပြွန်ရွာဝင်လာရင်ကျွန်တော်တို့ကအဲ့မှာပြုံးပြောရွှင်အနားနေအပန်းဖြေစခန်းဆိုတော့အဲဒီအနားနေအပန်းဖြေစခန်းထဲမှာရှိတဲ့မြေခွက်လေးတွေကိုကျွန်တော်တို့ရောင်းပေးနေတာပါမဆူဝေ40 60ရှိတယ်ခင်ဗျာ40 60ရတော့ကျွန်တော်တို့ grand shop ထားတဲ့မြေခွက်တစ်ကွက်ပဲကျန်တော့တဲ့အတွက်ကြောင့်မလို့သိန်း300နဲ့ဝယ်ယူလို့ရမှာဖြစ်ပါတယ်ခင်ဗျာเนา
ซาดาลีต้องกันอยู่บ้างกูจ้าต้องมาต้องมาแฮปปี้แฟมิลี่อะกูเขมีอะต้องมาเนาะเนาะปีผิวส่งอะจ้าไปแทนเนาะเจ้าบ้านนี่ไลน์เดียร์ยาเบทเอวงยามเขมีอะเบกันเบกันไลน์เบเบเชมาบ้างเขมีอะเนาะไปเล่าเลยตีเดียร์งาเซบ้ามิกเนนี่กูรีเขมีอะแบบมีมิวซานเลยส่วนต้องเจ้าเขาวิชาทาร์เรนี่พี่บาร์เลยเขมีอะปงเซนคงอะไรทวัดฮาบิดาพี่บาร์เลยเขมีอะน้าก้าเนี่ยบีรอปีรีเดียร์เช่าเซมีอะไรฮาเรียร์ต้องเจ้าเขาวิชาบีรอแกรมมี่เอเซนของยาวบุษเซลเลยเช่าทาร์บาร์เลยราลีเซ่เช่าเสียตะกั่วเบจันเนี่ยขมยาติงตงยาพี่บาร์เลยขมยาใครมาเอล่ะยังใครมาบาร์เลยขมยายังกูใครมาบาร์เลยขมยาบลูใครมาเลยสุราเลยอาลงอารอจันนรุตีมาจันนรุเจนยงเลยพี่อบยามเองเกี่ยวกับมีอาเซียงซาร์เลยสุยงจันนรุดีโฟนนั่นเป็นลีดิวเลยสุดเลยพี่บ้ามีนัวเนาะดีโฟนนั่นเป็นลีดิวพี่บ้าแฮปปี้แฟมิลี่เจสุมีอะไรเดมาร์เลยมีอะไรว่าสิลูสมองกันเอาไปลูเจสุมีอะไรเดมาร์เลยขมยาอากูเนาะอากูรอเนาะน้าก็ดีโฟนนั่นเป็นลีดิวติดเชล่าสุดเลยลูยาบาร์เลยขมยาตุ้งยากูลิลิคนชาวตุ้งเสียลิงานเนี่ยตุ้งยากูลิเนติตุ้งยาเนติคนเสกูสุดเลยมีมีอะไรมาเลยเอาก็น้าส่งลงอารมณ์ไปบ้านลงมาดีโฟนนั่นเป็นตุ้งลงอารมณ์ลูกูรู้มารู้สิวเบฟงนั่นเป็นไงมามาสับเบาขมยาเนาะเบฟงนั่นเป็นไงมามาสับเบาตรงนี้ลูเลนี่ยาวลามาสูรุบะขมยาลูเลนี่ยาวลามาสูรุบะตรงนี้กูเลี้ยงคนชาวตงเสียลิงานเนี่ยตรงนี้กูเลี้ยงนิดเดียวตรงนี้นิดเดียวคนเสียพี่ป่าเลยขมยาฮัลโหลคุณเนี่ยโน้ตเพจจะไปจวนในไลน์โซลูชันเลยมาเข้าเบาเนาะอันนี้ฮะเลยเนี่ยโน้ตเพจเนี่ยในสกาลามันเบียวเบาเนี่ยโน้ตพักการในสภาสกาลามันเบียวเบาเว้ยตัวเด็กการในเวลาเบียวไอ้เนี่ยประเดี๋ยวเสร็จตัวยามาพี่บาร์เลยเนาะจันนรุเนาะกูดีกางอ่ะจันนรุอะไรสีเป็ดอ่ะน้าเป็ดอ่ะมีเป็ดอ่ะตองเป็ดบ่เนาะไอ้เราจันนรุกูเนาะดีกูพยานเนี่ยดีดูบ่ดีดูอ่ะสีเป็ดเลยไหมดีฟูอ่ะตองกว่าจะไหมไอ้เราตองกว่ากับตองกว่าจะไหมดีฟูเนี่ยดีไฟเนี่ยดีเซเว่นเนี่ยเนาะติ้งตี้ยังอาเซ่ไอ้บอยว่ากูรู้จักเราตองกว่าพี่เนี่ยบ่เนาะไอ้เราติ้งตี้ยังอาเซ่เรียบไปเขมียกูสีฟ้าดีดูเขมียดีไฟกูอยู่มาแม่ไลน์เลี้ยงขมยาแม่ไลน์เลี้ยงขมยาจันทร์รู้ตะกั่วกูติงตี้ยังอาเซบ้าเจียร์เราปีต้องเซ่เช่าเซ่พี่บาร์เลยใจเด็กกว่ากูอยู่ปีต้องเซ่เช่าเซ่พี่บาร์เลยกูมีเนียร์อะไรเราทีดูพี่บาร์เลยกาลันเนี่ยนีลาสุเรขาจาวตัวเอียสักแค่ไหนมาพี่เรขาจาวเรากาลันเนี่ยเราจันทร์รู้เอียวันเนี่ยมาพี่เรขาจาวกาลันเนี่ยเราจันทร์รู้ไม่เล่นมาอีเนี่ยเรางามเนี่ยเราเราทีมีกว่ากันในปีเรามาเว้นทัวร์เล่ามาพี่บาร์เลยขมยาIn when you divide the seven, you talk about my tight solution. How dare go? D2 net, D3 net, tight there. Grandly, go, when you go behind, do a shout hello, grand, trubby, so you know, a good day, do a chow ya, a tabbe, pietoma, a go.ถ้ากูชาวท่าเด็กกาลาเรียบร้อยเลยกูดีอุตส่าห์กูรู้แฮปปี้ดีแฟมิลี่เอ็นเชมิอากูเลยจันนรัวพยามเองส่วนกูดีมีส่วนจันนรัวเจ้าเงี้ยเราอยากบอกอยากในปงสังคมปงสังคมนี้ต้องได้ข่าววิจารณ์เราปีละเนี่ยถ้าขาดเลยจันนรัวกรันชาวบ้านน้าก็มีอ่ะน้าก็ลีเดชาวเซมีส่วนถ้ากรันที่ถูกว่าเป็นจันนรัวถ้าส่วนตัวกรันชาวท่าบีกรันยาวปียาบีส่วนเนาะตัวชาวเซชาวอ่ะแทบจะมาบ่เนาะช่วยอยู่เลยพี่ยังอาเป็นน้าเลยจันทร์รู้ป้ายแทนโดนเนี่ยมีนักสังรู้เล่ากันในเวลาไหมขมยาพี่ยังอาเลยป้ายแทนโดนเนี่ยมีนักสังรู้เล่ากันเวลาไหมขมยาเนาะไอ้เราดีดูกว่าคลิปจันทร์พยาบีนี่เลยเราดีดูกว่าคลิปพยาบีนี่เลยสังสักกูเลยปริตติอาลงเลยดูยามเทนเนี่ยเนาะนู้นน่ะพะจูชิไหมเนาะเนาะสังสักกูเลยจันทร์รู้ด้วยมียามาพี่ป่าเลยขมยาเนาะสังสักกูเลยด้วยมียามาพี่ป่าเลยเนาะไอ้เราD3 อ่ะเราจะนอนมาเลเซียอ่ะกูเดี๋ยวก็ตุ้มีตาซูเรโอดาวเว็บเบย์เนาะเว็บเบย์เนาะตะคู่สู่กูรู้เลยไม่เอาเปลี่ยนละคอมเมนต์เนาะเรนี่ดิเมนูตุยบุรีจ้าบุรีมีบุรีเนี่ยพยายามจะส่งเดียร์ชีได้เดี๋ยวมากูรู้มาป่าได้ตัวจังหลุกูรู้ลาคอเสียเอามาลุไอ้เรากูรู้ลาคอมเมนต์สุกเรียนี่ดิรู้บูดูดันเนื้อรู้แบบกูว่ารู้เทนเนาะกูรู้ว่าอารมณ์อยู่แบบร้องมาพี่มาแข่งเวลาบีเวเร่ลูเรียวเลยกูรู้ว่าแบบร้องมาอารมณ์ลาบีเปียนคอมเมนต์เฉยนิมิยามาลุกูแต่หากูรู้ตีสาวทาร์เรแบรนด์พี่ป่าเลยขมยาเนาะไอ้เราช่วยยกลีขมยาประกันยังอุปกรณ์เบรลาจิโรยาลาจิโรยาเลยขมยาช่วยยกลีก้าวไปเฉยขมยาลาจิโรยาเลยเนาะ
จันทร์รู้เบลูลาเมลส่วนจันทร์รู้ปะแกนปะกันนี่ลาเมส่วนเบเบชามาปะแกนปะกันลาเมส่วนทุกีกูจ่อเลยทุกีกูจ่อเบเบชามาฟิเมตัสซี่จังชีฟิเมตัสซี่จังจ่อร้านเนี่ยจ่อบีเจมาพี่องยาดูสุดเลยไซบูจีชีไอเทวเวนลามาพี่บาร์เลยครับเนี่ยไอ้รอดีโฟนนั่นเป็นลีดิโอซัดด้วยบีบาเอามาจันทร์เป็นเล่าทาวบีทาบาร์เลยครับเนี่ยเนาะเอามาจันทร์เป็นเล่าทาวบีทาบาร์เลยไอ้รอดีมาดีโฟนนั่นเป็นลีเนาะตงยาโกลีลีคอนชาวตงเสียเลี้ยงตงยาโกลีลีคอนชาวตงเสียเลี้ยงเนี่ยตงยาโกลีนิดเดตตงยาเนี่ยนิดเดตคอนเสกุสัตว์เดบิบาตงยาโกลีลีคอนชาวตงเสียเลี้ยงเนี่ยตงยาโกลีนิดเดตตงยาเนี่ยนิดเดตคอนเสกุสัตว์เดบิบาขมยาเจ้ามาลีชวยอยู่ลีเนาะย้อยไปเอาไปนามเลยมาบ่าวหัวกูจะรู้ว่าเปียโยจันบีร์มาด่าเสียงพี่อะไรวะน่าจะรู้เรียบูดูด้านเหนือข้าจะรอวัยรุ่นเนี่ยไล่บีเอ็นเนี่ยลุยเลยสิบาร์เลยด่าดีรู้กูจะรู้น่าเลยบาร์เลยบูดูด้านนี้เนี่ยเลี้ยงบีโรมาพี่อร่าพี่บาร์เลยขมยานะไอ้รอกาจีกุ้งตองไปลาเลยเขาเดี๋ยวมากาจีกุ้งตองไปขมยากาจีกุ้งตองไปบ่เนาะกาจีกุ้งยานี่บีโรมาตองไปกุศลลามาบ่ขมยาไอ้รออามานี่เนี่ยกาจีจันเนี่ยส่วนที่ฟงนั่นเป็นลีริอุสับบีบาขมยาที่ฟงนั่นเป็นนั่นลงอุสับบีบาน้องดีโฟนนั่นแหละน้องสับไปบ้าบอกว่าตรงนี้กูลีลีคนชาวตรงเชื่อเลี้ยงอะไรตรงนี้กูลีนิดเดตรงนี้นิดนิดเด็กคนเชื่อกูสับด้วยบีบ้าขมยาน้องไอ้รอจันทร์รู้ดีมาดีโฟกว่าจะแม่ดีกว่าเรากูรอเจเชนจิวขัดทับีดาพี่บาร์ขมยาน้องเชนจิวขัดทับีดาตู้เย่น้องตู้เย่ดีใช่ไหมดีไฟน้องดีไฟใช่บาร์เลยน้องดีไฟล่ะล่ะเอาเลี้ยงชาวแม่ล่ะกูมาเว้ยเซนจิโร่เนาะอะไรจะอยู่เนี่ยเนี่ยในตอนนั้นตู้มาหูเด็ดละอาม่ามาหูเบียวเบียวเลยกองลีบาร์เลยโอเคโอเคนี่ลีลาจีบากูน่าฟงเนี่ยมันนั่งลงสไลบาร์เนาะลากันบานี่แบบแกนี่พี่เราลากันบากูน่าฟงลีเดียวสับพี่เราลากันไปบ้าดีดีไฟดีไฟส่วนเลยทองกว่าไปเนาะดีไฟส่วนเลยทองกว่าบ้าไปขมยาดีไฟเอ๋ดีเซ่เอ๋ดีเซ่เว้ยดีฮาอยู่ไม่สูรุ่งเชียร์ยังก้าวหน้าเนาะมีบ้ามีบ้าเรจิขายามาไม่รู้บ้าเลยนี่ลีอะไรส่วนเองกูน่ากูรู้ยาเลยว่าฟงนั่นเป็นลิวซับบีบาล่ะเนาะเอามาเลยเป็นเท่าทาเลยนี่ลีฟงนั่นเป็นนั่นลงเลยเนาะไอฟงนั่นเป็นนั่นลงซับบีบาเนาะดีไฟดีเซ่ดีเซ่เว้ยอยู่อะไรลิชิมีเนี่ยสามารถใช้พามาเมื่อกี้ดีกว่ามีชิดเดียวยามาดีกว่ามีทำมาพาชิดแล้วการันเอวิอาที่เดียวจำรู้อันหาอยู่เป็นที่เดียร์ลีลูกทำมาดีลูกเตลีเนี่ยสวยกาจาร์ดีหายเชื่อใจมาดีมาเป็นใช่มันเด็ดเด็ดใจสุดยอดจังมาเลยเนี่ยเนี่ยสามารถพามาไม่ชิวยังก้าวเนี่ยยังก้าวเนี่ยดีหายเลยก็รู้มาดีหายสุดเลยที่รู้ไปดีอีเวนต์โน้ดีเดนโน้ดีไนน์โน้สุดโน้ชิ่งจ้าดีเช่นมาเป็นใจอีเมสุดเลยข้าจ้าเลยลีเลวเวนเนี่ยกูเอชิมาชิชิลิลิเต้เต้ยี่ยี่บูบิโอชี่เย่บ่เนาะไอ้หายเลยอยู่ดีไฟส์เซเว่นดีนี่มาสุด e 3 e 4เนี่ย e 5เนี่ยสุดเลยที่รู้มีเต้เต้จ้ามาบ่เนาะไอ้รู้มีเลยยูบาชินไอ้ดีหายเลยสุดอ้าเซนปีกูจะเอาเลยจำพี่ไปได้บ้างเนี่ยเรื่องโลเคชั่นแม่กูเป็นเอาท่าเป็นเส้นพี่เลยกูเลยเป็นท่าพวกเส้นแบบนี้รู้ป่ะดิเอากระไฟฟ้าฟงเนี่ยแบบกูกู้ไล่เด็กโซเชียลนี่แม่เนี่ยเอาเลยตัวรู้ปู่ไปบ้านเลยไหมเนาะแม่เนี่ยเอาเลยนี่ไฟฟ้าเนี่ยปู่ไปในงานจ้าแบบพี่พี่จันทร์รู้ดีนายงานด้วยอ่ะแบบพี่ๆเอามาปีท่าเลยที่เอาส่งมาฟงไฟบาลีมาส่วนที่อาบีบีเอในบีโรมาแอดมินิชิบาร์เลยครับเนี่ยแทนบีโรมาแมปเยอะโลเคชั่นเลยแทนบีโรปุ๊บไปมาพี่บาร์เลยครับเนี่ยแล้วฟงเนี่ยเป็นดีเลชั่นทำไปแมปดีเลชั่นทำไปมาสุดช่วงมันเลือกได้ตัวที่เชี่ยข้าจ้าเลยที่การสุดแต่รู้ยังไม่ฟงเนี่ยเป็นกูแบบเป็นนิทาวทาบีอาพี่บาร์เลยแมปเยอะเลยรู้แฮปปี้อากูว่าเวนบีโรมาจันทร์ปีรับว่าเราเนาะแมปเมคเฮียซีเนี่ยเจมอนลีเปียวไปบาร์เช่าลายใจยาบ้างไหมอ๋อเชียวเลียลัวกูรียาไม่รู้บ้าเลยอ๋อเชียวเลียลาจีบ้านเนาะว่าลาจีใครบ้าลูกลาจีใครมาเนาะกูรียานี่แล้วเสียชาเลชาแทนไม่ไหวลุยยาบ้าเลยชิไฟบ้านนี่ฟงขอลุยยาเลยดีฟงขอไปบ้าละครับเนี่ยเนาะตงยากูเนชาวเสติเนกูตงอาลีเนาะตงยากูเนชาวเสติเนกูตงอาลีอูเชียวเลียนี่เลียเดชะละไฟบ้านนี่ฟงขอลุยยาเลยสาเลปูลุยยาบ้าเลยครับเนี่ยอันนี้สู้อ่ะจอจอเนี่ยมีนุตรียาเลยไหมบินุ่นเลยไล่ทั่วมาบินเนี่ยเนาะเลยตัวมีเนี่ยช่างในตัวพี่เนี่ยดูเรียนเนาะช่วยลิซันเนี่ยไหมไม่ลิซันเนี่ยไม่พี่เนี่ยเนาะอ๋อมาลูกคอมียาวะกูเย่ฮาจิวะเนาะอันนี้สู้อันนี้สู้ยี่ฮิลี่รอนลงอันนี้เป็นตะมีรู้ว่าตะมีนะคะมาโดนแต่ซ่าเลยช่างบินในตัวพี่เนี่ยไปแต่มาเลยเด็กกูยาวหน่อยเนี่ยพี่พวกแกเนี่ยอู้กาเล่เนี่ยวันยาเลยพี่องยาวอะไรมาสีเด็กจันทร์รู้ดาบကုန်းပြောရှင်အပန်းဖြစ်အနာယူစကန်နဲ့အိမ်ယာလေးတွေရောင်းပေးနေတာပါ D5 လေးကောင်းနေခင်ဗျာတော့ D5 လေးကထောင်းကွက်လေးဖြစ်ပါတယ်တော့ D5 လေးကထောင်းကွက်ကလေးဖြစ်ပါတယ်เนาะကျွန်တော်တို့အဲ့ဒါဆိုရင် D5 ကိုပြီးတော့ကျွန်တော်တို့ဒီเนาะ D5 လေးဖြစ်ပါတယ်เนาะ
ดีมาจันนรุอากูจันนรุน่านี่เรนี่อาเปียบาร์ไอ้เราจันนรุอีทรีโดอีโฟโรอีไฟโดเนาะจันนรุตัวเมนเนาะไอ้ไอ้แบบกูจันนรุตัวจีเมนเนาะไอ้เราจันนรุดีโฟโรดีโฟเนี่ยดีดูกูจันนรุเปียบีบีเนาะเนาะจันนรุดากูอีดูลาเววาร์เนี่ยมาเลยอีโฟอีโฟร้องเพลงอีดูลาวิโรมาเววาร์เนี่ยมาเลยส่งให้พักกูอันนี้วิโรมาเนาะจันนรุลาวเวจิมเช่บาร์เลยขมิ้นไอ้ดิมาเลยเนาะกูมิวกูมิวกูจะเอ๋ยพงศ์ยูกูบีดอทรามลูเรตินดอเรนี่อาชีพจีเมลีเดกูติดดอเรนี่อ่ะเราดอทรามสุดติดไปอามาดานีบาร์อ่ะเตียปูยาเอ๋ยเนาะดาส่วนเอ๋ยกูจันนรุยองชาบีไลเดอีดูมีกว่าเช่บาร์เลยแกที่มาอีทรีล่ะที่ที่นั่นเลยจะไปล่ะถ้าสมมติฉันเอารู้กูจะมา available ใช่ไหม E3 ใช่ป่ะเนี่ย E3 ใช่ป่ะมีบริษัทยังก่อนวันวันก็ไปจะเขมียะเปล่าเลยสุดท้ายตียังอาเซบะปีต้องจะเช่าเสียเฉยๆป่ะเขมียะตียังอาเซบะแม้แค่สามวันเขมียะตียังอาเซบะเขมียะเดี๋ยวงาเซบ้าดาร์เราจันนรูปีนจะเอาแค่เล็บเสียตัวเมบอนะดาร์กูรอรอเซ่เชนแค่ปีเมไอ้เดี๋ยวงาเซ่มาชีบามีบามเชนแค่ปีมาพี่บาร์เลยขมิ้นกูรอรอเซ่เราดาร์เจนเดบ้าชีบาดีเลยขมิ้นเนาะบอกเลยมีอยู่มอเรตเมื่อเดียกันท่าเลยดาร์เรากูจะเวยังไม่เทมาเราดีมอเรตมาป่าอุบอนะมอเรตมาป่าอุบโอเคฮอบบี้ดาร์ส่วนดูเลยแล้วฮอบบี้อีวันแบบกะอีวานุทีไอ้ดูมีนุใจเดอีวานของตัวจำไม่ละตอนนี้กูน้อเลยเป็นแม่มาไปเลยเขาแกว่าขมิ้นยิ่งจะยาวไปเลยครับเนี่ยยิ่งจะก้าจันนรุก้าเต็งตรงเสียเย็นด้วยพี่รามาจันนรุเจเนห์เขาชาวลาด้วยลูกยาวไปเลยครับเนี่ยเต็งตรงเสียจันนรุเย็นด้วยเย็นด้วยพี่รามาเจเนห์เต็งที่อันนั้นเสียอุตละเต็งนั้นเสียเนี่ยชาวลายิ่งจะเวลูยาวไปเลยครับเนี่ยเข็นตาออเกสติงงานกี้อะเวลูยาลาเรเวลูยาวไปเลยครับเนี่ยเวลูยาวไปเนาะไอ้เราเยจ่าเลยยาวไปเลยขมิ้นเยจ่าเลยยาวไปเลยกูยังไม่รู้เสื้อสุดได้ดูเลยชิคกี้พายเยจ่าเลยเบี้ยนี่เช่าตอนเฮ้ยดูเลยเฮ้ยพังลงนี่เลยสิใจได้ดูอีวันเอาอยู่มาก็ไอ้เนี่ยนี่งูเจ้าทันจีนอยู่ไปไอ้ลิ้นเนี่ยแท้สาวเลยวันนั้นนานี่นี่มีเว้นแต่ไม่เอาก็ลงทันจีซีซีทีวีแท้โบราณกาวตัวใหญ่ดีอีวันอ่ะที่มาจะคุยลงคุยไม่ได้คุยลงก็ลงล้นมีอะไรดิเชียเดลี่ดิมาดิเชียเดลี่ดิมาบดูเรื่อยไทยมีแล้วมาซาต้องเลยบาร์ดิซานเลยบดูเรื่อยไทยเนี่ยบันเนียวไทยเนี่ยโอ้ยอะไรเนี่ยการจะซื้อเวลาเฮ้ยมาเก้าเวลาพี่เฮ้ยตุ๊กตุ๊กเวลาพี่เฮ้ยไซเกอร์เวลาพี่เฮ้ยเอากองรถที่อันนี้จีไรดานเนี่ยเฮ้ยเก้ามาเลยเวลาพี่เฮ้ยมาเจอเก้ามาเลยเจ้เฮ้ยเก้ามาเลยมาดีแล้วในไทยอยู่แม่สุดเอ็งแล้วอยู่อะไรเฮ้ยเส้นลีจะรีบเอาดีเนี่ยพี่เนาะเพราะฉะนั้นตอนจีโร่ตีเตะฮิลาเทนลาวเอเมนอเลยจีซูมีอะไรเดมาร์เลยฮัลโหลไอ้ดีมาสูงสิกว่าตีเราได้มาอีวันทีนี้กูจูด้านนี้อะไรเนี่ยยังทัวร์กูมาสิเดี๋ยวเจ้าสุ่มยังจะมาขมิ้นที่ฟงนั่นเป็นลีลิวเลยเสด็จไปจ้าวขมิ้นตรงนี้กูลีลิคนชาวโต้ชิเนาะลีงาเป็นอะไรบีเลยเดี๋ยวเส้นขมิ้นชาวลาบีบ้าขมิ้นไอ้เราเนเน่ลี่นี่นายเมย์คนนั้นละยามลารู้ว่ารู้สูเลยจันนรุ่นนี่นายเป็นมาพี่บาร์เลยดีกว่าจันนรุ่นตั้งมาทาร์ชาวลาพี่บาร์เลยขมิ้นเนาะเราจะให้ security เลยป่ะพี่ตามีเลยป่ะพี่ตาเยอะเลยอ่ะพี่ตาอ่ะเรา security แล้วเส้นเล็กแค่ไหนนะแม่อ่ะสมงงงเลยอ่ะบอกงงงงโซตัวเราอ่ะพ่อเนี่ยขี่รถเนี่ยลาวิจอมาดีมาแพงรุ่นเล็กเนี่ยเอ็งเล็กเนี่ยลานี่แม่ไม่เล็กพี่ตั้งไงเท่าแม่ดีมาเยอะละกูเนี่ยกางเล็กสมงงงเลยเยอะกูแก่เท่าเลยมาไทยพี่เราเฮ้ยฮัลโหลอ่ะเส้นเนี่ยดีกางเล็กเส้นโตสุดยามะงงไหมสีเปล่าเลยเช่นเนี่ยสีเปล่าเลยเช่นเนี่ย
กินกินกูกินนะโอเคสิ่งอะกูว่ากูไหนเงี้ยมาหมู่บ้านเลยรู้สิ่งที่ต้องใช้ใช้ไปแบบไม่มีเช่าลายยี่จัดแล้วเราต้องไม่ใช้ตัวว่าสิ่งที่ไปซื้อชุดไม่แม้แต่ลาบิแต่ลาบิได้ไหมสิ่งที่ซื้อชุดยี่ห้อเน่าใช่ไหมกูไม่ใช้ท่าให้ยี่ปีแม่เองไม่ใช้ยี่ปีส่วนเองลาเศร้าอย่างแบบนี้แต่เช้าไปเศร้าตื่นเช้าไปเศร้าใจตัวเศร้าใจตัวนี้ไปสิ่งที่ละง่ายๆหนึ่งเดียวเลยเนาะบอกแค่ตัวกินอย่างนี้ไอ้ยี่มาเมียแม่เนาะนี่ตัวเนี่ยเอาไปมาติงเอาเงินอุปโยชน์ดิฉันมาแปดเช่นใช่ไหมอีวันเนี่ยดีเด่นเนี่ยดีเด่นเนี่ยอีวันเนี่ยฉันมาแปดเช่นลูกจีดิฉันมาบ้ามาไม่ชิวคุยลูกจีกูยังไม่ได้สามาบ้ามาไม่ชิวคุณน่าเบื่อเลยลาตั้งยังอากงเสสูรุยาเรนเนียบ้าชีมาดีวันอีวันเนี่ยดีเด่นเนี่ยดีไฟสิสเซเว่นเนี่ยอีโฟเนี่ยอีไฟเนี่ยอีสิสเนี่ยบ่เนาะดีอีทรีโฟไฟสิสก็จะดีลูกมีแปดเช่นโอ้ความวิ่งมาเมียแม่เนียดีลูกเนียอยู่ไอ้เนี่ยกูอ่ะกูยังเอาเนี่ยมาดูพาลูกอากงจีรุยาดีด้วยอะไรใจเด็ดตุ้ยไม่พี่เด็ดซีดีไม่พี่เด็ดตั้งเงี้ยท้องอะไรใจเด็ดตุ้ยไม่พี่เด็ดตั้งเงี้ยจีสุขวันเนี่ยลิจินเนี่ยตุ้ยไม่พี่เด็ดพวกกูฮิฮิฮ่าฮ่าลูกชิ้นเนี่ยตุ้ยไม่พี่เด็ดมีตาสุดเลยเอ๊ะเจ้าเนี่ยเอ๊ะชิ้นเนี่ยจีเวทีตัวดำลูกชิ้นเนี่ยตุ้ยสุดดีกว่าเดียวยังงงมาลูกเราไม่ชิวที่มาเราวิ่งเราวิ่งทำไมปูวิ่งตัวเอาลูกชิ้นชิ้นเล่นเล่นเนี่ยลิจิพิวพิวจะฮู้เนี่ยผิวกางเนี่ยมีกุ้งกางเนี่ยไอ้ดอกที่นี่อะไรชิบะสลิมยี่แทบวิ่งออกมาสิมีสลิมยี่แทบวิ่งออกมาไม่มาเลยครับเนี่ยจังหวะเราต้องใช้ข้าวไก่ชาวทับีดามีดีพี่บาร์เลยครับเนี่ยเขาเชื่อมีดีอะไรต้องใช้ข้าวไก่จับีดาส่วนกรัมใส่ชาวทับเลยข้าจารอตีได้เช่าเสร็จก็กูตีต้องยาบ่เนาะกรัมยี่พี่เนาะตีเช่ายาเนี่ยเช่าถ้าเราพี่ต่อไม่บ่เนาะกูว่าด่าเราจังหวะเราสามีพ่อสาวนี่เนี่ยถ้าเจนเนี่ยพี่เนี่ยข้าจารอตีตียางอาเซนบ่เนาะตีตียางอาเซนเนี่ยยาวชาบีนี่ละบ่ครับเนี่ยเนาะเบมิวอะไรส่วนเราจังหวะเราเงาอูยูเนี่ยมาป่าเร่ปิ้งยัวเอาเงินเล่นมาชีเร่ปิ้งปิ้งช่วยจันโอ้แบบพี่นายอยู่เองอาศัยแค่มีบริพี่ป่าเร่ก็มีจันโอ้ไปทันเดียรู้น้องจันโอ้ไหวทันเดียรู้เนี่ยมีอะไรสั่งรู้แล้วมาไอ้ปิ้งยัวตัวเร่เงินเล่นชีป่าเร่ก็มีที่จับเราปักแขนกาเล่นเย่นบีมาว่าเว่ก็มีเนาะก็ลงอาเร่ตีเดียงอาเซลันเนียดูดูเวลาสีเด้ฮู้เก็บบาดูดูว่าเว่ก็มีก็ลงปีต้องเจ้าเซรีเว่สีรีอาลองตะควักกูตีเดียงอาเซรีเว่กูกูว่าเนี่ยเว้ยยุยามาชิบะเล่มละเอาไปเล่มละแล้วตองไปเล่มละเราไปกูใส่ใจยุ่ยเชียมาพี่ป่าเลยกูออเกสตินครับเนี่ยจันทร์รู้ยาวมิวเนเรมาบ้างครับเนี่ยยาวมิวเนเรมาบ้างยาวมิวเนเรมาบ้างไอ้ดอกจันทร์รู้แกรมมีกูมาลุลุดกูเมียนซันลูเจเนสโอ้ยติงตัวอะไรเอาไว้อยู่บ้างมาหอบผู้จันทร์รู้ต้องใช้ข้าวกุ้ยชาวทับีดามีกูมาลูเจเนสโอ้ยเนาะกูสีตาตาได้มีกูลูเจเนสโอ้ยเนาะจันทร์รู้ยาวชาบีนี่เลยต้องใช้ชาวเซติงที่ยังอาเซกูจันทร์รู้ยี่จานเนี่ยเลยยามไม่มีเว้ยบ้างยี่จานเนี่ยส่วนติงต้องใช้เสียเบบีโรมาเจงวิวชาวละยี่จานเบลูยามาพี่บ้านเนี่ยดีไอ้เนี่ยไหนมาทำไมแม่เนเน่เลยเวททัวร์อยู่ไหมทัวร์บีอันนั้นการเรียนอยู่เนี่ยเอาอย่างไหมทำไมเอซีซีเลยใช่ไหมกงลงฮาลังฮินเลยไม่มีเอากูเชื่อมาไหมซีซีเนี่ยเนี่ยเอชเชนเนี่ยเนี่ยสูชินที่ไอ้เนี่ยไหนเนี่ยอุชิบาชินี่นะมาไอ้เนี่ยชิบาเลยขมยาแม่สุสุเลยขมยาไอ้เนี่ยเนี่ยมาก้าวเอาขมยาจันโอรุดีเป็นพี่สักแค่เลชีเลยข้าจารอดีมายี่กูแกเลยสาวนี่เลยที่เชื่อมาดีลูมิวดีลูมิวจันโอรุน้านี่สาวเทศกาลนี้เลยชิบาเลยขมยากูจะยี่เลยชิบมิวเนี่ยเด็กดูแม่เนี่ยเลยไม่ไม่ขมยาอะไรเลยจันโอรุแม่เซนจาร์มาดิฉันเราพิวบีบาละกูจะเลี้ยงเนบูบีบาเลยขมยาจันโอรุดีอาดีเจ้าเขยดีอุสุบีออกมากูจันโอรุบูบีเลยบ้างไหมขมยาชีมีบาเลยขมยาชีดูบีดานอ่ะกูตัวชีอาดูราบีดานจะเรียนเนี่ยเนบีออกมากูลงบีไหมเนาะเล่าเด็กขมยาเดี๋ยวมาการันต์ตาอุ้งเส้นเนี่ยแกเลยจันโอรุสาวทับบีบีเยอะเลยดูทับบีบีมีอะไรกูมีเส้นเนี่ยบีนี่เลยบีเนาะจันโอรุ3 1 2จันโอรุทรานส์ออกมาไทมีโรจันโอรุบีมาพิบาร์เลยน่าละเราส่วนเนาะมีอะมาพิบาร์เลยขมยากูต่อรามีก็ไปใช่เนาะเฮ้ยเขาบีด่าเราจันโอรุน่าพะกูเล่แม่ดีเอเย่ดีนายเอ่ดีแดงเอ่อีวันเอ่อพี่อาบีนี่ใช่ไหมพิบาร์เลยขมยาเนาะลงโยยีลงโยยีเลยบาเมเนาะจันโอรุไอ้ดอกเชื่อสุบิวบีเซย์บาเมจ้าเลยยี่กูมองหน้าเลยกูนัวยี่ฟงนั่นแบบนี้สามีบ้างขมยากูสอนดีขมยาตีตียางาเซย์เลยบ้างขมยาเจ้าเนี่ยวัยอยู่เมื่อสุดเลยยาวไหมขมยาวัยตัวย
ี่ยนี่อ่ะพี่โอ้ทั่วเสียมันรู้ไปเนี่ยที่เนี่ยกงลุงนั่นมาแต่เนี่ยนั่นมากงยามไปบ่เนาะซีอูซีบีแกนี่แหละปาเมะลุงจงนี่แหละชื่อไอ้ยีกูแกนี่แหละชื่อกาแฟไซลี่แหละชื่อแหมพี่รอดีตเนี่ยให้มาไปบ่เนาะอกลุงซิ่งๆเย็นๆเนี่ยถ้าอยู่ไปที่โลย่าในเนี่ยนี่แหละชื่อแหมนอกไปจ้ะรู้ชื่อซาต้าไซลี่บาลีแหละปาเมะบ่เนาะกาแฟไซลี่แหละปาเมะไม่ใส่แหละปาเมะนี่เนี่ยยามได้ใส่เจ้าบราวน์ปะแกนแลมอีเนี่ยหนีเลยครับเนี่ยกูเย่หมอเฮงครับเนี่ยเราเรา2นาทีหลอกไปลาเลยเนาะเนาะ2นาทีหลอกไปเนาะชวยบุกก็ซีดิเปลี่ยนเปียวไปบาเลยกูมาไลน์ตัดลาลงมาရှင်เนี่ย360 350บาရှင်เราดูทีนี้ยางไปนี่แหละดีมีกล้วยด้วยอกลงยางဘယ်နဲ့ဝယ်ထားသူတွေအကုန်လုံးတဲ့ကတယောက်ကိုတောင်ကြီးမှာရှိရဲ့300ကျော်ဝန်းကျင်တန်မိုးရှိရဲ့မြေခွက်ကိုလည်းမဲဖောက်ပြီးသွားအောင်မှာဖြစ်ပါတယ်ရှင်ဒီနေရာကမျိုးတို့ခုလုံးနေတာကပြုံးပြော့ရွှဲနားယူဘန်ဒစ်စကန်ဝင်းထဲမှာဖြစ်တဲ့အတွက်ကြောင့်မလို့မြေကူးကန်နေလဲပါမယ်ဆေးပေးကန်နေလဲပါမယ်လုံချုံရေးတွေလည်းရှိရဲ့မီးပါပီးသားရေရပီးသားဆိုတာဖြစ်တဲ့အတွက်ကြောင့်မလို့ကိုယ့်ရဲ့ဝင်းထဲမှာစိတ်စိတ်နေနေနဲ့ဘယ်မှမသွားဘဲနဲ့ AC နေခြင်းနဲ့ဆိုလို့ရှိရင်လည်းရပါတယ်ပြီးတော့ကိုကဒီမှာလာမနေနိုင်သေးဘူးကုမ္ပဏီကိုပြင်အပ်ပြီးတော့မှအိမ်ဆောက်ထိုင်ပေးမယ်ပြီးလို့ရှိရင်ပကံအောင်လာနေထားတဲ့သူတွေအဖွဲလိုက်လေးတွေပဲကိုကဒီဘန်ဂိုလေးမှာဆောင်းမလားပေါ့နော်အဲ့လိုမျိုး station လာနေခြင်းနဲ့ station ဆောင်တဲ့တငယ်ချင်းစုဖွဲ့နေတဲ့အေးစစ်စစ်လာနေခြင်းနဲ့သူတွေအတွက်ဆိုလို့ရှိရင်လည်းအဲ့လိုမျိုးစီးပွားရေးလေးလည်းပြန်ပြီးတော့လုံလို့ရတဲ့နေရာလေးဖြစ်ပါတယ်စားတောက်ဆိုင်ဖွင့်ခြင်းနဲ့ဆိုလို့ရှိရင်လည်းလုပ်ငန်းလည်းလုံလို့ရတဲ့နေရာလေးဖြစ်ပါတယ်ရှင်နော်လုပ်ငန်းလိုင်စင်တွေလည်းအကုန်လုံးကျထားပြီးသားပါလုပ်ငန်းလိုင်စင်ကတော့တို့ဟိုကျပြီးသားနေရာတွေကဒီအရှိဘတ်နေရာတွေပေါ့နော်နော်အိမ်ရောက်ငွေချေရလာတဲ့ဟုတ်ကဲ့ပါကိုပေါ်ကြည်ဆိုတဲ့အောက်ပိုင်းဆက်ခင်ဗျအဲကျွန်တော်တို့အခုဒီမှာရှိတဲ့မြေလေးတွေကိုအခုပါဆက်ထည့်ပေးလိုက်မယ်အိမ်ရောက်ငွေချေ350ချေပြီးကျွန်တော်တို့ပေးပါမယ်ခင်ဗျနော်ဟုတ်ပြီအဲ့တော့ကျွန်တော်တို့အခုပေးလိုက်မယ် delivery ခါပဲရှင်းပေးကျန်တဲ့ဟာမျိုးတို့မြေကြီးတွေလက်ဆောင်ပေးမယ်အဲနော်ကဲဟုတ်ပြီအဲ့ဒီတော့ကျွန်တော်တို့ဒါ E1 ရယ် D10 ရယ် D9 ရယ် D8 ကိုကျွန်တော်တို့ပြတာနော်နော်အဲ့တော့ကျွန်တော်တို့ဒီဘက်ချမ်းမှာကျွန်တော်တို့တောင်ဘက်လက် D7 နော်တောင်ဘက်လက် D77ထောက်ွက်ပါဒီ7လေးထောက်ွက်ပါနည်းနည်းချင်းဆိုင်မှာပန်းကြက်မရှိရဲ့ဒီရှိရဟာလာဟင်းလေးဖြစ်တဲ့အတွက်ကြောင့်လို့မျက်စိရှင်းနားရှင်းနေခြင်းနဲ့ဆိုဒီထဲမှာနေယူပါဒီ7ကိုယူပါ E1 နဲ့ကောင်းပါတယ် E1 ရဲ့ D7 ရဲ့ D10 ရဲ့ E1 ရဲ့ D7 ရဲ့ D5 ရဲ့အမြင်လို့ကြိုက်တာနော်ဟုတ်ပြီဒါတွေကတော့ကျွန်တော်တို့တောင်ဘက်လှည့်တွေဖြစ်ပါတယ်ခင်ဗျာနော်ကျွန်တော်တို့ဒါတွေကတောင်ဘက်လှည့်မဲ့နော်အကွက်တွေဖြစ်ပါတယ် D7 ရယ် D6 ရယ် D5 ရယ်ဖြစ်ပါတယ်ခင်ဗျာနော်အကွက်အကွင်းတွေကိုကြိုက်တာကိုပြောရအောင်နော်တကယ်ကိုကောင်းတော့ဒီဘုတ်ကြီးတွေကလည်းအခုဒီဟာမြန်တော်တို့ live မှာမလို့ထောင်ထားပေးရပြီးလို့ရှိရင်ဒီဟာကြီးကမထောင်ထားဘူးဆိုလို့ရှိရင်ဒီနေရာရှေ့ကုန်တော့ကွင်းမြင်ပဲဒီမှာ30ခါဝေးကြထားပြီးသားနဲ့တော့ကျွန်တော်တို့မြေပုံဖြစ်ပါတယ်ခင်ဗျာအဲ့တော့မြေပုံကြီးကစမြတ်တို့တစ်ချက်တော့ငါ့ကိုဟိုဖြစ်ပြပါဒီမှာအောက်ကနေကြောက်ဘရောင်းနေလိုက်ဘလိုဆိုတာလေကြောက်ဘရောင်းနေပြီးတော့ကျွန်တော်ဒီလိုလာအမယ်အဲ့ဒီအခုစမြတ်တို့ရဲ့လက်ညိုးရဲ့ဒီမျက်နှာချင်းဆိုင်ကကျွန်တော်ပိုင်ထန်းတော့ဖြစ်မယ်ပိုင်ထန်းတော့တို့ဝိုင်းထန်းတော့တို့ကြော်တာနဲ့အဲ့ညာဘက်ချမ်းမှာအဲ့မှာကျွန်တော်တို့ကပြွန်ပေါ့နော်ပြွန်ရွာတို့ဆိုရယ်စိုက်ပုတ်ကြီးရှိအဲ့ထဲဝင်လာမှာအဲ့မှာအဲ့၄တောင်အွက်လေးကကျွန်တော်တို့အခုပြုံးပျော်ရွှင်အနားယူအပန်းဖြေစကန်အိယာဝင်ဖြစ်ပါတယ်ခင်ဗျာဒီမှာဒေါ်လက်လက်ဝင်ရှောက်ထားသည့်မြေနေရာဆိုတာဒီနေရာဖြစ်ပါတယ်เนาะအဲ့တော့ပကံကအပေါ်ဆက်သွားမှာเนาะပကံမဟိုအပေါ်ဒီပေါ်ဆက်သွားမှာပါဒီပေါ်ဆက်သွားလို့ရှိရင်ပကံရုံရောက်ပါအဲဂျပန်နာမည်နဲ့ကောင်းတော့ငါပြောလိုက်မကောင်းတော့ဘူးလာဒီနားမှာဒီနားမှာပိုင်ထန်းတော့ဝိုင်းထန်းတော့နေရှိတယ်အဲ့ဒီထန်းတော့နေတကယ်ကြုံလို့ရှိရင်ဒီလိုထိတ်နားမှာ famous dance design တော့400 dance design တော့ရှိတယ်အဲ့တော့ဒီကနေလာပြီးလို့ရှိရင်ဒီမှာပြောင်းရွာတော့ဆိုပြီးဒီထိတ်မှာစိုက်ပုတ်ကြီးရှိတယ်အဲ့ဒီရောက်ဒီကနေ့ဒီကနေ့ဒီနေရာအခွင့်ဝေးနေရာရောက်တယ်ဆိုလို့ရှိရင်ဒီကနေ့ဒီပြောကားနဲ့ဆိုလို့ရှိရင်10မိနစ်လောက်တော့3မိနစ်ပဲဝင်ရမယ်ဒီနေရာရောက်တယ်ဆိုလို့ရှိရင်ပြုံးမြော်ရွှေပန်းချေရိတ်တာမြန်မာလိုပဲရေးတာအင်္ဂလိပ်လိုရေးတာစိုက်ပုတ်လေးရေးတာဒါလည်းလည်းဝေးလျှောက်ထားသည့်မြေနေရာဆိုတော့လည်းလည်းဝေးပိုင်ရှင်ကိုယ်တိုင်နံပါတ်နဲ့ပိုင်ရှင်ကိုယ်တိုင်နေမယ်ပိုင်ရှင်ကိုယ်တိုင်စီ
ะเนาะไอ้เราด่าจันนรัวด่าปงจังคนจะชี้ด่าบิดามีด่าเราต้องเตะเขาไปเนาะจ้าด่าบิดาหาวจันนรัวทุกท่าเจมส์เจ็บปานเลยครับเนี่ยด่าเรากูรู้เลยกูด่าไปแกเย่ไม่บ่งเนี่ยบีเรากูจันนรัวยาวชาปีนี่เลยมีกว่าลีดีเย่เนาะเจ้าจงมีบ่งเจ็บปานเลยครับเนี่ยแต่ครัวกูตีตียังหาเจ็บปานเช่นชาวไร่จับไปชิลูยามาไหมอ๋อโอเคป่ะไอ้เราจันนรัวกูทีบูจีเนี่ยที่ยังเงี้ยเนาะสาธุปีรอมาเนาะยาวนาพี่เด็กตัวจำรู้ไปสายผู้ขายมาผู้ว่ารอป้ามาวิวาระกวยเบียเสียมันรู้บ่าวขมยาป้ามาวิวาระกวยเบียเสียมันรู้บ่าวเนาะโอเคไอ้เราจันนรูจีนี่เรียนยี่กูมองมาเรียวจันนรูที่ไปเชนเรียวจันนรูจะมีตัวพี่ไอ้ไอ้ดิฮะไอ้เราไอ้เราที่มาเป็นรูเล็บเชื่อตัวมันเลยส่วนมีดีก็น้องว่าที่มาเจ้าใจเนี่ยแต่สักการเนี่ยเนาะที่มาขับยาทาร์เลยลูชเวนออกขมยาจันนรูปีตรงเดชเช่าเสือจันนรูตีเดียงอาเดียบาร์เลยปีตรงเดชเช่าเสือกว่ากูตีเดียงอาเดียพี่บาร์เลยเช่าละยี่จ้าสันนี่เนี่ยเลยวัยรุ่ยยามาพี่บาร์เลยขมยาเนาะด่าเราเวดอบีดอบีเนาะไอ้เราจะน้องกูทีโฟกูเนี่ยมาล้านเนี่ยเขาแก่บ้าขนาดนั้นไอ้เราจะน้องกูดีอยู่แล้วชาวอยู่ลาบีอยู่พี่อะไรกว่าคลิปวะเนาะทีกองอ่ะ40 60ที่นอกอ่ะดิที่อุดไรเล่ขับพี่ตาที่อุดไรเล่ขับพี่ตา40 60ตีตรงอ่ะตัวแกรมมี่ชอบท่าได้มีกว่าဖြစ်လို့တကွက်ပဲကျန်တော့တယ်ခင်ဗျာပီ40 60ကိုတီးတော့ရကိုကျော်ကျော်ခင်ဗျာဘယ်မျိုးอ่ะလဲဆိုတော့ကျွန်တော်တို့ညောင်ဦးညောင်ဦးမျိုးပေါ့เนาะညောင်ကြောက်ဘောင်ကားလန်ဒီပြွန်ရဲဝင်တဲ့လမ်းမှာအပြုံးပြော်ရွှင်ကျွန်တော်တို့အပန်းဖြေစခန်းရှိတယ်အဲ့ပြုံးပြော်ရွှင်အပန်းဖြေစခန်းထဲကမြေတွေကိုကျွန်တော်တို့ရောင်းချပေးနေတာပဲဖြစ်ပါတယ်ခင်ဗျာအခုဆိုရင်ဒီဘက်အခုမြန်တို့အခုဒီခြံကတော့ကျွန်တော်တို့ရောင်းပြီးပြီအခုကျွန်တော်တို့ရောင်းနေတဲ့ခြံကတော့ရောင်းပြီးပြီနော်ဆက်ဆက်လေးရလဲကောင်းတယ်အခုနေလဲဝင်လဲဝင်သွားအောင်တော်တော်လေးဟုတ်ဗျာလှလိုက်တာကြည့်ရတယ်နော်ညလုံးပင်ပန်းနေတော့တဲ့အမြန်ဆုံးကုန်ပါစေမဲမီလက်ရကျေးဇူးအများကြီးတင်ပါတယ်အဲဂျက်စမင်ဝိုက်ကမြေမျိုးစားရွာမြေလားတဲ့အခုရွာမြေထက်မြင့်နေခမရအခုရှေ့ချမ်းအဆိုရင်ကျွန်တော်တို့ကအခု grand ကိုရှောက်ထားပြီးသားအခြားနေ30ခန်းကြာပြီးတော့မှ30ခန်းကိုကြာထားပြီးတော့ကျွန်တော်တို့က grand ရှောက်ပြီးသားဒါကြောင့်3300ပေါ့နော်40 60ကိုအခုဒီကောင်က30ခန်းကိုရှောက်ထားတဲ့မြေဆို3150အကုန်လုံးကကျွန်တော်တို့ကဒီမှာအဲအုတ်တိုင်းနေပါတယ်အုတ်တိုင်းနေပါတယ်အဲကျွန်တော်ရေပါတယ်မီးပါတယ်ပေါ့နော်အဲအဲ့လိုမျိုးကြောင့်ပါခင်ဗျာနော်แมมโมโมจีอ่ะနေပြီးတော့มาครูတွေอ่ะဟာ please join ကို join ဆက်ဆက်ဟုတ်ကဲ့ပါခင်ဗျာแมมโมโมจีကျေးဇူးအများကြီးတင်ပါကျွန်တော်ပြီးရင်တော့ join လိုက်ပါမယ်ခင်ဗျာဘာအကြောင်းပြောထားတာလဲတော့မသိဘူးပေါ့เนาะကျေးဇူးအများကြီးတင်ပါတယ်เนาะအဲ့တော့ကျွန်တော်တို့ D4 လေးအဲ့တော့ခုနကတော့ D4 ကိုတော့ဝိုင်းပြီးတော့မေးနေကြတယ်အဲဘယ်သူလဲဘာဖြစ်လဲတော့ဟိုဟာမေးပြီးတော့မှအကုန်လုံးပြုံပြီးတော့မေးကြတယ်ပေါ့နော်ဟုတ်ကဲ့အဲ့တော့ဘယ်လိုမျိုးလူတွေကတော့ D4 ကိုရမလဲတော့ကျွန်တော်မပြောတတ်ဘူးအခုလောလောဆယ်ကြည်ရတဲ့လောက်ကတော့တော်တော်လေးတော့နေရာလေးရနေလို့တဖြည်းဖြည်းနဲ့ကောင်းလာပါပြီခင်ဗျာအခုဆိုရင်6နာရီခွဲအချိန်ရပါတော့6နာရီခွဲဆိုတော့အချိန်လေးရောက်တဲ့အချိန်မှာကျွန်တော်တို့နေရတာအရင်တက်တော့တက်တာရှိသွားပြီနေလေးကလည်းဖြည်းဖြည်းချင်းဝင်လာတယ်အလင်းအောင်လည်းလုံးဝမပြောက်ဘူးအဲပကံကတော့နွေရသည်ဆိုရင်တော့ပူလိမ့်မယ်အခုမိုးရသည်ကြတော့လေလေးအုံးလေးကောင်းလိုက်တာလူတွေနေကြပါပြီခင်ဗျာကိုဆိုးကိုကူအကောင်းပိုင်ရှင်ခင်ဗျာကျွန်တော်တို့ကအခုကလူတွေမရှိတဲ့နေရာမဟုတ်ဘူးခင်ဗျာကျွန်တော်တို့ဒီဘက်ကဒါပြွန်ရွာပဲပြွန်ရွာပဲလူတွေအများကြီးရှိတယ်ပြွန်ရွာပဲအဲ့ပြွန်ရွာနဲ့ကျွန်တော်တို့ကြောက်ပတောင်းပကံကားလန်းရဲ့ဂျားထဲမှာရှိတဲ့အပြုံးပြော်ရွှင်အနာပန်းဖြေအနာယူစခန်းပါခင်ဗျာအဲ့တော့တီးတဲ့လူကလည်းတီးတယ်လာဝယ်တဲ့လူကလည်းလာဝယ်ပြီးပြီပကုတ်ကွာညီမလေးတို့ဒီအနီးနားမှာရှိတဲ့လူတွေကလည်းလာပြီးတော့မှဝယ်ပြီးပြီအဲ့တော့အဝေးကနေပြီးတော့မှလာပြီးတော့မှဝယ်ခြင်းနဲ့ဆိုရင်လည်းကိုယ်တိုင်ကိုကြဝယ်ယူလို့ရပါတယ်နော်
โอเคบ้ามันมูจิจิสุมีอะไรมีอะไรเต็มมาเลยครับเนี่ยเนาะไอ้เราจันทร์รู้ดีมาเบี้ยวเบี้ยวช่วยนี่วิโรมาถ้ามันพอสาวแม่เนาะมีกว่าเดียร์มีอะไรสิเด็ดดีมาอีกอันนั้นเซจอต้องเซนีบ้าโอเบี้ยวเบี้ยวช่วยอันนี้วิโรไปนะบ้าเนเร่เจมฮอบูถ้าพี่พี่เจนพี่พี่เจนจันทร์รู้มีเบี้ยวนี่วิโรมาเล่าตัวแม่ไอ้เราพี่พี่เนี่ยได้ยาเดเวลลอปเชลามันส่วนเนาะวัยอุทารนี่กูมันว่าเรนี่เนี่ยรอช่วยเกิดดูมีจันทร์รู้เต็มบูชิมาพี่บาร์เลยครับเนาะช่วยเกิดดูเต็มบูชิมาพี่บาร์เลยเชียร์มีดีดากรามีพี่ตัวอันนั้นเล่นทัวร์ตัวแกพยานเนี่ยนีลาเชนเนี่ยมาดีลูกบ้าแนมสูสันจ้ารอแปลงพยานอยู่เนี่ยนีบูส่วนเองจันทร์รับเราเราจันทร์รับตัวมันเลยสุดรอสังหารมันเนี่ยเราดอจันทร์รับทีมีกว่ากันในบีโรมามีห้องเนี่ยตัวมาพี่บาร์เลยครับเนี่ยมีห้องเนี่ยตัวมันสังหารมันเนี่ยเราดอจันทร์รับตัวมันว่าเราเหนียวเลยสังหารมันเนี่ยเนี่ยเราตัวมันแปลงมีห้องเนี่ยเลยสังหารมันเนี่ยเนี่ยเราดอตัวมันเลยครับเนี่ยเนาะแต่ก็อยู่ไรบีฮะไรอ่ะส่วนเราเฮ้ยเป็นอะไรก็อยู่ไรด่าลูกบ่าวเราอยู่ในสุพิโอไรดีกว่ากันไปเนาะอะไรยาวนี่ลูกทำไมต้องไปอยู่ไรบีทำไมเราดีมาโม่ดีแบบมาว่าคุณดีมาดีโฟร์ไปโลชินดีแบบมาเข้าไปเลยมาลีกว่าทับผมไปบ่เนาะ5 6 7บ่เนาะเนาะ7กว่ากูอยู่ไรด่าเข้าไปเช่นมาไอ้เรื่องนี้จีไรโลชินพยายามเอาได้ใหญ่จีมีเนี่ยลูกไอ้รอไอ้เราเมนูปีอาบีบ้างไหมจะมาหรอลาอุ้มไปบ่เนาะคุณดีอันนี้พี่เมนูต้องใช้60บาทสิตรงไหน60บาทคุณดีมาโกจอรุเย็นเนี่ยเนี่ยก็ถ้า default กว่าป่ะ default กว่าเนี่ยน่าจะ60หัวไปเชียงอุกฮะ60ผิดป่ะเลยอามาแกชิลามชิลาสามีนู้อยู่ไรบ้าบีไอ้รอที่ฮะก็โกจอเย็นเนี่ยกว่าก็ default ว่าเชียงโกจอเย็นเนี่ย default ป่ะ default ที่ไปเชียงมาเราเนี่ยนู้ลลลเสกว่ามาพออาเดียวเราไม่60เนี่ยเราแค่ลีกว่าแทบพอมาบ่เนาะเขาจะมาละงา60คน60กว่าไปพอเรามาเราแทบ60กว่าพอมาคุณดีมา D3 เนี่ยบ่ D3 เนี่ยD5 เนี่ยอ๋อ4กว่า D6 เนี่ย D7 เนี่ยป่ะเนี่ยเนาะโหเป็ดตองซงนะกะ D7 กว่าโกอยู่ท่าเดดิบ้านมา5 6 7ชื่อมั้ย5 6 7ชื่อมั้ยเนี่ยเนาะบาโลโหเป็ดตองเนี่ยอยู่แล้วสอตรุดิมาดิกว่าโกนอกแท้4กว่าโกแทบไม่พออ่ะดิโลป่ะเนาะ5 6 7ชื่อมั้ยเนี่ยเนาะดิบาโลดิกว่าโกอยู่แล้วสอดิเนี่ยนี่พี่รอជីไล่พะย้าโอตั้นนี่โลบาရှင်ดิพะย้าโอตั้นนี่โลบาရှင်ไป30 60โกไป30 60โก3150บาไป30เนี่ยน่ะ30เนาะอเจ60โกไป30 60โก3150บาရှင်6ลายีจาเนี่ยยาบามั้ย6ลายีจาเนี่ยยาบามั้ยရှင်ไป30 60ตะกั่วโก3150บาเนี่ยโนก็รอดิบะชันอะคูดิมาเมียนเนี่ยมาอปินชื่อในเนี่ยไอ้อกั่วโกอยู่ไล่บาရှင်ตะวายซีก็ไป30 60โก3150บาရှင်6ลายีจายาบามั้ยมากูจอยันเนี่ยเนี่ยก็ D5 ขึ้นมั้ยกูจอยันเนี่ยเนี่ย D5 ขึ้นมั้ยดีชิยะเนี่ยก็ยงแค้เนี่ยขึ้นป่ะมั้ยดีชิยะเนี่ยยงแค้เนี่ยขึ้นป่ะมั้ยရှင်มาดัดดาซีบีมาเต้ใส่ล่ะมั้ยเนาะซีบีมาแท้เลยเมียนูပြောป่ะมั้ยดีมาโฟนนัมเบอร์เลยရှိရဲ့အဲ့ဒီက Viber မှာအသေးစိတ်မေးလို့ရပါတယ်ပြီးတော့အဲ့ဖုန်းနံပါတ်ကိုဆက်လိုက်လို့ရှင်လဲအသေးစိတ်ရှင်းပြပြောပြပေးပါမယ်ရှင်နိုင်ငံသားဆိုရင် Viber နိုင်ငံသားနေဆိုလို့ရှင်အောက်က Viber မှာပြောလို့ရပါတယ်မြန်တို့တို့Fiber လည်းမသုံးဘူးဖုန်းလည်းဆက်လို့မရဘူးဆိုတော့ချိန်တာတော့မှသာကိုကြောရဲ့ချက်ပေါက်လေးကိုသွားခဲ့လိုက်ပါမှာပါဆိုအခုမြန်တော်တို့စီမှာဒီ live တိုက်ရိုက်လွှင့်နေတာဖြစ်တဲ့အတွက်ကြောင့်မလို့ချက်ပေါက်ဖြည့်ပေးမဲ့သူလောလောဆယ်မရှိသေးပါဘူးဒီဘက်မှာဒါကပိုင်ရှင်တိုက်ရိုက်ဖြစ်တဲ့အတွက်ကြောင့်မလို့ပိုင်ရှင်တွေကပို့ပြီးတော့မှတေးသေးချာချာအသေးစိတ်ရှင်းပြပြောပြနိုင်တာဖြစ်တဲ့အတွက်ကြောင့်မလို့ကိုဒီဖုန်းနံပါတ်လေးတွေဖုန်းဆက်ပေးပါအပေါ်ကဖုန်းနံပါတ်နှလုံး39964638845နဲ့39462218 39268129534ဖြစ်ပါတယ်ရှင်ဒီ39268129534က Viber နံပါတ်ပါအဲ့ဒီမှာတေးချာလာမေးပြီးတော့မှာ GPS မြေပုံလေးတွေပြပေးပါဆိုလို့ရှင်လဲပြပေးပါမယ်เนาะD5 နေရာကိုလည်းယူလို့ရပါတယ်မြန်တို့တို့ဒီနေရာမှာဆိုလို့ရှိရင်ဒါအကွက်တော့မဖော်ရသေးဘူးဒါ၄ကွက်ထပ်ဖော်မယ်ပေါ့နော်မြန်တို့ကကြတော့သူတို့ D4 ထိပဲပြောထားတော့ D4 ကိုပဲအရင်မြန်တို့ကရောင်းထားတာဒါပေမဲ့မြန်တို့လိုချင်တဲ့နေရာလဲဟိုဘက်မှာဖြစ်နေရခါကြတော့အဲ့ဖက်နာနဲ့နေတဲ့အကွက်မရှိဘူးလားလို့မြန်တို့ကမေးလိုက်တာမြန်တို့ကဖျားနာနေတဲ့နေရာလေးမြင်ချင်လို့လေအဲ့နဲ့ဒီမဟုတ်ဘူးတဲ့ဒီဘက်ချမ်းအောင်နောက်ထပ် 4 ဆိုတော့ 5 6 7 နောက်ထပ်3ကွက်ထပ်ဖော်မှာပါတဲ့အဲ့ဆို3ကွက်ထပ်ဖော်မယ်ဆိုလို့ရှိရင်တော့ဟိုဘက်ချမ်းဖျားနဲ့အနည်းဆုံးတောက်ဆုံးကွက် D7 ကိုယူပါမယ်ဆိုပြီးတော့ပြောလိုက်တာဖြစ်ပါတယ်အဲ့တော့မြန်တို့တို့ဒီအကွက်တွေထပ်ဖော်ပြီးလို့နောက်တစ်ခေါက်ရောက်ခဲ့လို့ရှိရင်လဲဒီနေရာမှာထပ်ပြီးလိုက်လွှင့်ပေးပါအောင်မယ်နော်မိုးမချုပ်သေးလို့ရှိရင်မြန်တို့တို့စီမှာခုမှညနေဆောင်နေဝင်တာဖြစ်နေကြတာဖြစ်တဲ့အတွက်ကြောင့်မလို့ဆန်းဆက်လေးကခုမှဝင်သွားရုံပဲရှိပါသေးတယ်မိုးမချုပ်သေးပါဘူးရှင်ထမ်းပင်တွေလည်းမပါဘူးတဲ့ဟာလေပကံတော့ထမ်းပင်ပေါ်တာပကံမယ်ဒီမှာရောထမ်းပင်တွေဘယ်နဲ့ပင်တက်ချင်လဲပြော
你嘛天命的不能变这些来标，然后天命的爬楼不要么嘞，天命的铺铺叉来路呀，天命的电视标天命的扫路呀，喏。不看老天命不让你要，怎么爹嘛？哎，扫铺的米怪破产你呀，他妈现在怎么天命又不露露到他边呀嘛嘞？你嘛天命，阿妈天命的对啦，天命的对啦阿妈，嗯，阿妈天命的对啦，对啦，天命的。对啦，天命的对啦嘛，拜拜了嘛，天命的，对啦，天命，那嘛都那咯，也看嘛，都你嘛都记他，嘛拖的那表呢都记他咯。干来呢你啦嘞，干来呢啊咯，干几块呢咯你吧嘞，他们买，地铁去收路线咯，干来嘛呢咯，奶奶里咯来嘛嘞咯，那么呢都没呢老远嘞，哎呀，我这现在在走马路，干来嘛感觉着么好吧，哎呀，我。เป็นสิ่งที่แม่คิดเองอย่างวิ่งพี่เด็กด้วยจำรู้การเล่นมาเด็ดเด็ดเราไม่เข้าเบาเนาะประตูมาหรือการเล่นมาไปมาเองอย่างสิ่งแม่คิดไม่พอเนาะการเล่นมาไปมาเองอย่างสิ่งแม่คิดเป็นสิ่งที่แม่คิดไม่พอเป็นพี่พาเลยสมมาการเล่นมาไปมาการแต่งตัววิ่งเนี่ยกูเด็กการแต่งตัววิ่งสีการแต่งตัววิ่งหัวการอะไรสังเกตอะไรการจีบเพื่อนอะไรเนี่ยอะไรเป็นพี่หน้าหนีเป็นพี่สักแค่ไม่พี่ฟูเลยอ๋อสาวสุดเป็นสิ่งแม่เนี่ยดูสิเลยสิ่งที่เขาไปตรงใจเขาเสียตะกั่วกูไปตรงใจเขาเสียตะกั่วกูตีนตียาเนี่ยเขาเสียบ้ามากูจะนั่งมาเที่ยวไม่ได้ด้วยเสียมาเลยสิจีเบลเลยจะมาก็ตรงเนี่ยยัดเสียมาจะมาเพราะฉะนั้นเอซีซีพี่เปล่าเสียมาไม่เสียมาเลยมาเลยอ้าโอเสียมาจะเพื่อเลี้ยดีเอามาละสิตอนนั้นยังก้ามีตาเลี้ยตมีเลยลูกพี่ทำมาจะมาไม่เบาจะมาตรงเนี่ยยังไม่เสียมาไม่เลี้ยมาไม่ดูดีมาด้วยล่ะจอยเลี้ยมเลี้ยมาจอยตรงเนี่ยช้ามาปะทุสีดีแต่สุราบายอยู่เชียงมาเลยไม่มาหาเนื้อตัวเปล่าไปไหมปะทุสีดีสุราเท่ากูนักหากูเก่าเนี่ยเกี่ยงพยายามแต่ทาราพี่ป่าเลยปีเกเรลีลาไปงามาเตะบีโดไอ้นักหากูเก่าว่าพี่ทาราพยายามนักหากูเก่าสีดีแต่ทาราพยายามพี่ป่าเลยลีลาไปงามาเตะบีโดมาดีมากูยังนั่งเสียงอาบากูเชียงพี่ไปบีโดมาลูจิโอเช่เช่เตะบีทาราพี่ป่าเลยเนาะลูจิไปทาไปทางพี่บาร์เลยชิมปิ้งปิ้งชิมงานนี่ไปรู้มามาชิมมาสิ่งนักการเชียงมีรู้มาเนี่ยยังพี่อายะจีเบ้จะมาพี่อาไปมาขนาดนี้รู้รู้ใจรู้จะมาเอาจริงจีโอจูซ่าบ้านเนี่ยเนี่ยสโนว์ชิดเด็กจีจูที่มาเลยมาป้าทำไมหามีเลยมาเลยนั่นไม่ขอละอาม่าเข็นอะไรอาม่าไหนเงี้ยช้าบาร์เลยจะมาอยู่ช้าบาร์เลยลมีกว่ากันอาม่าเข็นจะคู่กูเปียดหน้าพี่จะมาว่ามีชงมาบ้านเนาะมันจะขาบาชินนึกให้ยูพยาบาชินถ้ามีโน้มีคนนั่นเล่นนี่รู้เนาะนึกให้ยูพยาจะเกิดจีบาชินอาม่าอยู่ฮารีเองนี่ไม่ชิลาพี่ยองอันเน็ตเกลี่ยบาอยู่ฮารีเองเนี่ยนี่บาร์เลยทีนี้อาเป็นที่เซนอยู่บ้านเพราะฉะนั้นสาวบิดาเองนี่เลยชิลายงแค่นี่เลยชิบาร์เลยเนาะกูทวีอุ้มเอาเสียช้าบาร์เลยชินยองอาบาร์ยงเพิ่มมาเลยเดี๋ยวดีฮะอันหายอยู่เป็นที่เอียพี่เด็กจะจำดีเอ็นยาซีแมงกี้นั่นมาลูกเอ็ดฮาร์ดก็ลูกลูกพูดด้วยเอ็นยาซีแมงกี้ยังยงเพื่อมาวาชินแล้วจะยิ่งยงบ่ป้ายงเพื่อมาป้ายงเลยสุดจะมาว่าเลยลุงวิ่งเก้าเมย์ยงเพื่อมาวาชินประตูเวลาเราเวลาเนี่ยจะยากกว่าตั้งฉันรู้สิแกไม่ใช่ตั้งน้องสาวพามาไม่รู้จะพูดสุดใจลงเนี่ยยังไงเขาเจ้าป่าเลยตัวเล็กเจ้าดาวเนาะเพน้ามาเลยชินเนี่ยกูจะเล่นเจ้าว่ามาไปจะมาเอาเพน้ามาเลยชินสำหรับแกเนี่ยอู้อันนี้พี่องยานนะคะพี่องพี่องชินเป็นพี่สิ่งต่างมาพี่ป่าเลยเป็นพี่สแค่มาพี่ป่าเลยชินแต่ยี่จะมามีก้อนยองเนี่ยมีก้อนจังหวะไม่จะมายี่สาสี่อะไม่สี่อะไม่พี่องพี่เอาอยู่รู้ยังตีจีนมาละไม่พี่องพี่เอาจะมาอ๋อตีจีนมีขนาดมีเนี่ยตัวพี่นู้ปะแข่งกันมาสิปะแข่งกันมาสิล่าลูกจะมาเอาจีเนี่ยพี่อ๋อล่าลูกจีเนี่ยสุจีเนี่ยเดี๋ยวอยู่มาย้ายโต๊ะตรงนั้นสู้ไปเนาะย้ายไหมจีเนี่ยเราหมอเลยเลยมีคนไล่เรื่องจะหาไปหามาไม่รวยเผาเนาะจะมาดูเลยมอมอเป็นเนี่ยจู่จู่ซาซายูยูตาตาลูลูเนี่ยพี่ป่าเลยสิลูกไม่ขอได้เปล่าสิเซ็ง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 บลูบีมาเฮ้ยมาเซ็งเซ็งปะแข่งยังเซ็งเซ็งป่าสิผู้ผู้ไม่มีอะไรไปลีเจ้าเสกูติดยังอาจจะไม่จอยยังไม่ไหลเจ้าเจ้าสามเสบุลูจีเนี่ยต้องมีกระเสียอีไอ้สาวลูกยาวีลามาเลยฉันมาไปชิมอยู่ไปฉันมาไอ้สาวเธอหายเลยสิบาทเลยอะกูมวยจีกูไอ้หน้าสาวเนี่ยแทบไปสาวสาวต้องแทบไปสาวสาวลีแทบไปสาวสาวใจตลอดลาสาวไม่ใช่หน่อยจริงจริงอยากรู้สาวเจ้าสาวเนี่ยไม่ใช่ชีไรอ๋อสีแดงเลยพี่พี่รอเลยเลยฉันว่าเราอยู่ภาษาจีนเนี่ยสีเดียวมาแม่เนี่ยรู้ทิ้งยาอาจจะมาจีนเปล่าค่ะแต่เราจะมาอยู่ตาเนี่ยพูดตัวควาลี
เช่นนู้นเนี่ยยินตาเต็มไม่ตัวไม่รักลิ้นนะตุ้ยเป็นล้านเลยอ่ะมึงอ่ะเลยตัวไทยเฮ้ยวันวันตุ้ยกี่เราเนาะแลนทวนเนี่ยเว้ยเสียมาเลยเจ้าหน้าที่เลยเจ้าหน้าเสียมาเลยไปเจ้าหน้าที่เจ้าจ้าสาเลยจ้าแกแล้วยันแต่งว่าไปดีเส้นเส้นมาแต่งทัวร์สุราแล้วยันแต่งว่าไปมียาละมียาบาร์เลยชิมมียาบาร์เลยมันนี่เขมียามียาบาร์เลยสาเลยจ้าดิไลฟ์เจ้ามาจีบเอาติดละละชิบาร์เลยชิมไปใส่หมูอ่ะผู้ผู้เมย์เมย์เขมียาไปใส่หมูอ่ะจันทร์รู้ถ้าต้องเสกข้าวเวชเอาทาร์เรมีบ้าเขมียาลีเดชเอาเสกติงต้องว่าเรื่องสีบ้าเรื่องเขมียาอะไรเราต้องเสกข้าวเวชจ้าบีดากรานเสกเอาทาร์เรมีพี่บ้าเรื่องต้องไอติงต้องว่าเรื่องเราตะกั่วไปจันทร์รู้เขมียาไอเราอะไรเราอุดรานี่จันทร์รู้ขับบีดาพี่เมย์บ่เนาะดีกว่าเราต้องเสกข้าวเวชเอาทาร์เรมีพี่เรื่องด้วยจังหวะจันทร์รู้ว่าเราติงที่อ่างอาเซนยามาพี่บ้าเรื่องเขมียาจันทร์รู้ไปใส่หมูอ่ะใครมาเรื่องตีจ้าบ้าเรื่องเขมียาพี่เราดีโปรเจกต์จีอาร์เลยโหติดติดมามาเรื่องพวกเขมียาจีบเอเนาะดีมาจันทร์เราประกันเราเนี่ยเราดูดีตัวเราเนี่ยก็ลงตีบาร์เลยครับเนี่ยเนาะลาไรด้าฮะเอ้ยนี่เนี่ยลาเนี่ยแลนทว่าเนี่ยเว้ยลาดีมาดีมาลาเนี่ยไอ้ยานเนี่ยมิวเร่เนี่ยแลนชาวบ้านเนี่ยว่าเลยเปียโนยานเนี่ยแลนชาวเองเนาะเซมเนี่ยเราชอบไหมเขมียามิวเร่เนี่ยเรากูรู้การเนี่ยตัวมายามแลนชาวเดซูเนาะลิซังอาเนี่ยเราชอบไหมเขมียาลาไรท่าลาไรท่าปะแกนมาเขมียาเหนียวบ่เขมียาปะแกนเหนียวการแลนเนี่ยเปียโนยานเนี่ยวันเนี่ยเปียงเปียวชวนแป้นพี่น้าอยู่เอ็งยาซีแมงกิ้งเนี่ยมีดีพี่บาร์เลยเนาะปะแกนมาพี่บาร์เลยเขมียาปะแกนเราไม่รู้บ่เนาะเหนียวบ่ดีๆเจ้าเปียงเหนียวพี่บาร์เลยเหนียวเรามาบ้าจันทร์รู้ยองชาไปเลยมีกว่าเดียร์เลยยันยันกูเนาะใครมาตีจ้ามุกสีบีโรมาสียันแต้มาเลยเนาะเจ้าเงี้ยสิตีอ่างอะไรเนี่ยปีต้องเสียชาวเสียวยองชาไปนี่ละไปพี่บาร์เลยเขมียาแกนได้สิละเลยเป็นชาวลาเบียชียาละเลยชาวลาจันทร์รู้ปีชาวลาเรามาเราเบียชียาบ้าไหมเขมียาสันตองสันตองเขมียาสันตองสันตองเนาะชาวลาเนาะเบียชียาบ้าไหมเขมียาปกูเนี่ยยังคงเล่าบอกเรื่องอยู่เรื่องนี้เอ็มวีอูเขมียาเนี่ยดูเกมมี่ก็ไม่ใช่เขมียาเนาะนี่เลยดาวเชียวก็ไม่แม่นเนี่ยแหละกูดูเลยกูรู้ดีเนี่ยมั้งเซมเนี่ยแทงกูไม่เนี่ยนะเซเวจ่าเลยปกูเนี่ยยังคงเรานี่เลยไม่เมียเมียมองเลยตั้งนายจ่าเลยนี่นี่มองเลยตั้งนายจ่าบ้าเลยกาเป็นตั้งนายเราจ่าบ้าเลยเนาะเนาะไอ้ลุงมีพี่บ้าเลยเขมียาเนาะไอ้เราเว้ยอาบีจ้าบ้าเนาะไอ้เราจันทร์รู้กูเมียนู้กูชี้นี่เลยเส้นเส้นเลยเนี่ยจีเรียมีกว่าเลยส่วนดีโฟดีโฟเนาะดีโฟยันอะไรดีโฟตีที่ยังอะไรไปตรงเส้นเช่าเส้นเนาะเราอยู่ว่าเขมียเนาะเนาะเว้ยเมย์ส่วนเนาะดีโฟเลยยันอะไรเนาะอะไรมาแต่ก็เราอยู่เมย์เด็กชอบผู้ชี้ดีละเด็กไปพับจ่ออะไรไม่ดีเนาะเมียชอบผู้เนี่ยเทปยามาละกูมาเบาเขาเบาอารมณ์ยังเขาเบาสักชาวบีบไหมขมยาสักชาวบีบบ้าไหมอู้มาเวงขมยาสักชาวบีบบ้าไหมขมยาสักชาวบีบบ้าไหมขมยาเนาะมาตัวมาดีรู้แล้วมาเจอได้บุอ๋อดีมาดีมาแฮนิมอนทัวร์ลาเลยส่งด้วยเลยอะไรเนาะดีมาชิจินดูเรติดดูเรลุมอยู่สาวเน่าไทยเนี่ยเดียวกันเลยดับวงเลยย้ายบีเลยบ่เนาะเจ้าตัวใหญ่เดมาเลยเนาะเต็งกูลาเลยยี่สิบเลยมาสู้ขมยาไอ้ดอกเนาะไอ้เนาะจิชูนี่เนี่ยญีกูมองหน้ามาเลยโหเนาะโฟนนัมเบอร์เลยเปียไปบ่มาเมียนูยเนาะโฟนนัมเบอร์เลยเปียไปบ่ญาอูမျိုးဖြစ်ပါတယ်ခင်ဗျာဖုန်းနံပါတ်လေးပြပြပါဘို့ဒီ4อยู่မယ်ဗျာတဲ့ခိုင်စင်ဦးอ่ะဒီ4อยู่မယ်ဆိုရင်ကျေးဇူးပြုပြီးတော့มาဒီဖုန်းနံပါတ်လေးကိုဆက်ပေးပါ39446386845နဲ့39426123289ကိုဆက်ပေးပါခင်ဗျာဒီဖုန်းနံပါတ်နှလုံးနဲ့ပဲအဆက်အသွယ်လုပ်ပါတယ်ကျန်တဲ့ဖုန်းနဲ့ဆက်သွယ်ရင်လူလိမ်မှာအောက်မှာ Viber ဖုန်းရှိပါတယ်နိုင်ငံခြားအဆက်မဲ့ဆို39926812939ကိုဆက်ပေးပါနော် Screen Shot လေးရိုက်ထားပေးပါခင်ဗျာတိတ်ကိုအကောင်းဆုံးအချိန်ဖြစ်နေတဲ့အတွက်ကြောင့်မလို့ကျွန်တော်ရှုခင်းမဲ့ပြမယ်နော်ဒါဆန်းဆက်ပါနော်စီးစာထက်ဩစီးစာထက်လူတွေပို့လာတယ်နော်အရ
ยันลาบาร์เลยขมยาจันโอที่เชียวสาวนี่ละจันโอตัวโอจ้าบีขมยากูมาเวจันโอยินเอ็มอ่ะยันเอ็มยาบีว่าสาวจูนัดตัวเลยขมยาจีเรลูรีเลยยันยาโรขมยาอันยันโอจันโอพี่โอเลยขมยาฮ่าฮ่าฮ่าเออเปลี่ยนเลยมาบุขมยาเหนียวมาบาขมยาตันดาเล่นละขมยาจันโอรู้เหนียวปะแกเหนียวมาบาขมยาเนาะงั้นลีเลยเปลี่ยนเนาะด่าจันโอยาวเนี่ยดีโฟกัสเพียบบาร์เลยสมัยโนลีเนาะที่มาจันโอรู้กูมีเนี่ยอะไรเซนเซอร์ลีเนี่ยสมัยโนยันนี่ด่าเนาะดีโฟกัสเพียบบาร์เลยขมยาดีโฟกัสเพียบบาร์เอ้ยยันลาบาร์เลยขมยาเทเกจันโอดีเนี่ยตันนี่ลูกเป็นแม่น่าลีไอ้เบียนี่แหละแน่ดีเลยไอ้แย่ไอ้แย่ไอ้แย่ลาเลยตะเคียวผมมาลามีผมมาเนรมิตเส้นว่าพี่แค่เมนี่เนี่ยเช่ไอ้แย่ผมลาตะแกอัญญาเนี่ยดีๆจะใช้เราตาเอาเปล่าไม่บาล่ะดีๆตาเอาจะใช้เราเปล่าไม่บาล่ะคอมเมนต์ด้วยได้มั้ยล่ะเบ้เส้นเบ้ใครใหญ่ลาอยู่เนี่ยล่ะเบ้เส้นใครใหญ่เนาะတော့တိုင်းအောင်ရောက်တော့မယ်ဟုတ်ကဲ့ပါခင်ဗျာเนาะဥမောင်ဝင်အကောက်ပိုင်ရှင်ခင်ဗျာကျွန်တော်တို့တိုင်းအဆင့်အောင်ရောက်သွားပါပြီခင်ဗျာမြို့နယ်အဆင့်မဟုတ်ဘူးခရိုင်အဆင့်မဟုတ်တိုင်းအဆင့်အောင်ရောက်သွားပါပြီခင်ဗျာအဲ Ruby Soho ခင်ဗျာเนาะမြေခွက်တွေစိတ်ကုန်တဲ့အကုန်လေးနေကြီးပဲဆိုတာကတော့အကူနဲ့တွေ့တဲ့လူတွေကအကူကန်ဆိုးတာလည်းဖြစ်ကောင်းဖြစ်လိမ့်မယ်ဒါမှမဟုတ်ရင်အကူကိုယ်တိုင်းလည်းအဲကျွန်တော်တို့တိတ်ပြီးမကျွမ်းကျင်လို့လည်းပါလိမ့်မယ်ဒါပေမဲ့ကျွန်တော်တို့စီယာမြေဝင်အကူလိန်ခံစရာအကြောင်းမရှိဘူးလို့ကျွန်တော်တို့ brand ကိုကျွန်တော်တို့တက်တည်တည်ပြီးတော့ကျွန်တော်တို့ပြောပါတယ်ကျွန်တော်တို့ဒါတောက်လျှောက်ရက်တီလာတာဆိုရင်အခုဆိုရင်နှစ်ပေါင်းအတော်ကြာပါပြီကျွန်တော်တို့ brand အတွက် brand ကောင်းတဲ့အတွက်ကြောင့်မလို့ကျွန်တော်တို့ကိုဝယ်တဲ့လူတွေအားလုံးအဆင်ပြေတဲ့လူတွေကြီးပဲအခု PPA company ဆိုရင်ရက်တီလာ15နှစ်တတိရှိပါပြီခင်ဗျာအဲ့တော့အကိုတို့ဘာမှစိုးရင်စရာမရှိပါဘူးเนาะတိတ်ကိုလှတယ်ရေခွက်တွေဆိုလိုနေတယ်ပဲလို့ပြောရဲဆိုလို့ရှိရင်ကျွန်တော်တို့ဒီမြန်မာပြည်တစ်ဖွဲ့မှာပေါ့เนาะဘယ်နေရာမှာမှမြေခွက်တွေလောက်စားလို့ရမှာမဟုတ်တော့ပါဘူးမြေခွက်တွေမပေါ်နေတယ်ဆိုမြေခွက်တွေထပ်ပြီးရောင်းနေတဲ့သူတွေထပ်ပေါ်ထောင်နေတဲ့သူတွေထပ်ပြီးရောပြုလုပ်နေတဲ့သူတွေရှိမှာမဟုတ်တော့ပါဘူးအမထားမှာတော့ရန်ကုန်ဆိုလို့ရှိရင်မြောင်းတကုံတို့တောင်တကုံတို့လိုနေရာမျိုးတွေမှာတိုးချဲ့နေရတယ်ပို့ပြီးမစီကားလာနေရတယ်ဆိုတာဖြစ်မလာပါဘူးအကုံလုံးသာလိမ့်နေခဲ့ဆိုရှင်မြောင်းတကုံကခုလိုမျိုးမြို့ကြီးတစ်မြို့မဖြစ်လာဘူးမြောင်းတကုံဆိုလို့ရှိရင်ရန်ကုန်ရဲ့ဒုတိယမြို့လိုတောင်ဖြစ်နေအဲ့တနေရာထဲမှာအကုံအစုံရှိရဲအဲ့လိုမျိုးပဲအကုံလုံးမေမျိုးအမမျိုးမှာဆိုလဲမျိုးတစ်ပကံမှာဆိုလဲပကံမျိုးတစ်ပကံမျိုးဟောင်းအလုံးသာလိမ့်နေခဲ့တယ်ဆိုလို့ရှိရင်ဒီလိုမျိုးမျိုးတစ်တွေပေါ်ဆောင်လာကြဒီလိုမျိုးตายလာကြဒီလိုမျိုးဖွင့်ဖြိုးလာကြအကြောင်းမရှိဘူးပေါ့เนาะအဲ့တော့အကုံလုံးကဝလုံးရှင်နဲ့ပတ်ရန်လို့တော့မရပါဘူးဒီမှာတော့ဝလုံးတော့မရှိထန်းတော့ရရှိတဲ့ခါကျထန်းမီနေနဲ့ပတ်ရန်လို့တော့မရဘူးပေါ့နော်ဒါကတော့ကိုယ့်ရဲ့ရွေးချယ်မှုနဲ့လဲဆိုင်တဲ့ခုနကံတရားနဲ့လဲဆိုင်သလိုကိုကတကယ်လိုချင်တယ်ဆိုလို့ရှင်တော့ယုံကြည်စိတ်ချခိုင်မာတဲ့သူစီရဝယ်ပါလို့ပဲအကြံပေးချင်ပါတယ်ရှင်စလိုက်တာဟဲ့ငါတို့ဒီနေ့လုံးပင်မအကျိုးနဲ့ပြီးဒီစင်းလေးကိုပြိသက်တရောငါတို့ရောကြည်လိုက်ရတာရတယ်လားနော် D4 ဖြစ်ပါတယ်နော်အဲ့တော့ D4 ရမယ်D2 ရအောင်မယ်ခုံလေးယူလာခဲ့ဟာ D2 မှာလာထိုင်ပြလိုက်ရောเนาะရောက်ချပေးနေတဲ့မြေကဒီနေ့16ခွက်ရှိပါတယ်ခင်ဗျာအဲ့တော့ကျွန်တော်တို့ event အတန်းကိုလည်းအကုန်လုံးကတော့လေအရှိန်အောင်တောင်မြောင်လှဲ့ဖို့ပဲရွေးချယ်ရမယ်ခင်ဗျာเนาะအာကျွန်တော်တို့ဒီနေ့ရောက်ချပေးနေတဲ့မြေခွက်တွေကအရှိန်အောင်တောင်မြောင်လှဲ့တွေကိုပဲရွေးချယ်ရမယ်အာဂျန်နာရီအားလုံးအတူတူပဲပေ30 60တွေ350တွေကြီးပဲเนาะအဲ့တော့ကျွန်တော်တို့အရေးကြရမယ်အရေးကြ6လာရမယ်ဒါပဲเนาะကဲအမစမဲ့တို့ဒီမှာချက်ထိုင်ပါလားထိုင်မယ်ကိုကျော်နဲ့မဆမဲ့တို့အာမခံတဲ့စိတ်ချစွာဝေယူလိုက်ပါဟုတ်ကဲ့ပါခင်ဗျာကျွန်တော်တို့ကလည်းကျွန်တော်ပတ်ဆိုင်ရရင်ပြီးရောဆိုပြီးတော့လောက်တာမဟုတ်ဘူးစမဲ့တို့တော့မှတကွအာမပြည့်စင်ရတကွရှိတယ်စမဲ့တို့ယူထားတဲ့အကြောင်းလေးပြောပေးနော်ခုနတကွယူတိုက်တယ်ဒါမဲ့ခုလေးနည်းနည်းတော့ကွက်ကလဲကျင်သွားပြီဆန်းဆက်ကရမ်းလာတော့ဆန်းဆက်လာတော့ကွက်ကိုဘယ်နှားယူပါမလဲဆိုပြန်လဲကျင်နေပြီအဲနင်တားလာနေတော့နောက်ကဆန်းဆက်နဲ့ဒီလိုချင်းမလူရဲအကြီးကျန်အောင်လှလေကျွန်မငကိုလှပြီးသားလူဆိုတော့အရင်ကိုလှတော့မှာငငယ်ပဲရောက်သွားပြီလေအမရှူပေါ့ကျင်လို့သွားလိုက်ညီလေးညီလေးအကိုတို့ဓာတ်ပုံရပြီးသားမှာဟောလားအမှတ်တရလေကဲအားလုံးပဲကြည့်ပါကျွန်တော်နဲ့မြန်နိုးနဲ့လည်းကျွန်တော်ဓာတ်ဖမ်းမယ်သူတယောက်တည်းပဲဆိုတော့အဆင်မပြေဘူးလေရောက်မင်းကခြင်ပေးဘယ်အောင်လဲဘယ်ရရအကိုဘယ်ရလဲခရီးအောင်တို့ကြည့်ရအောင်စားလိုက်တာမင်းကောင်းပြီ။ညထားလာ။ပမာရဲတဲ့နေရောက်ပါရ
ไลฟ์โอ้ไม่มีหรอกแค่ไลฟ์วิวเว้ยจริงเนี่ยแกไม่เอามาจีบเว้ยนะขนาดนี้สาวเนี่ยเดือดจ้าเลยชิวงี้เลยเนี่ยเดี๋ยวไลฟ์เนี่ยมาเจอเราด้วยดีแล้วว่าโฟโต้ไอเดนิวด้วยมาเช็คบาร์เลยครับเนี่ยบาร์นี้มีอะไรจีบบาร์ไม่มีจีบเลยด้วยมีอะไรแบบวันวันดูกี่ดอกจีเลยนะโอเคนะทีดูทีดูว่าเนี่ยมีอะไรผิวเปลี่ยนอะไรอ่ะมาคันคันอะไรสุดละลาอะไรละสัตว์ตัวนี้แม่เนาะเนี่ยเมียนูเนี่ยนี่ก็อยู่มั้ยเด้กูซู้กูกว่าโอเคป่ะเนาะกูอะล่ะส่วนโฟนนัมเบอร์4แหละมัดทาไปป่ะครับเนี่ยเนาะโฟนนัมเบอร์4แหละปะไปป่ะครับเนาะเราลาจิแม่ลูกนี่แหละอายရှိတယ်เนาะပြီးရင်ကျွန်တော်ဝယ်ယူแม่ลูกนี่แหละอายရှိတယ်အတွက်ကြောင့်မလို့ကျွန်တော်တို့အားရပါတယ်ဂျင်းတ်ပါတယ်ပြီးတော့ဒီနေ့ပရိသတ်တွေနဲ့အတူတူအလှဆုံးအချိန်ကိုဖြတ်တန်းခွင့်ရတဲ့အတွက်ကြောင့်မလို့ကျွန်တော်တော်တော်လေးကိုကျွန်တော်အားရပါတယ်ခင်ဗျာเนาะကျွန်တော်တော်တော်လေးကိုဟိုဘယ်လိုပြောပြရမလဲအမောပြေပါတယ်ခင်ဗျာကြီးတဲ့သူတွေလည်းခံစားရမယ်လို့ထင်ပါတယ်ဒီနေရာကပကန်းဆန်းဆက်ကိုတော့တောက်လျှောက်ကိုခံစားမယ်နေရာပြနိုင်လိုက်လို့ပေါ့เนาะကျွန်တော်တော်တော်ဝမ်းသာပါတယ်ခင်ဗျာကုနာလေးတွေနဲ့အိမ်နာဖြတ်ပြန်လာတာတဲ့ကိုကျော်ထွန်းဟုတ်ကဲ့ပါအဲ့တော့ခုနတော့ကျောင်းညောင်ဦးမြို့ဖြစ်ပါတယ်ခင်ဗျာပကံညောင်ဦးကားလန်းဘေးနာပါခင်ဗျာမော်လမြိုင်မှာအောင်မလုပ်ဘူးလားတဲ့မော်လမြိုင်မှာတော့အခုချိန်ထိကျွန်တော်တို့ငှားရမ်းပြီးတော့မှလုပ်တဲ့လူမရှိသေးဘူးကျွန်တော်မော်လမြိုင်တို့ကရင်ပြည်နယ်တို့ဘက်လည်းကျွန်တော်ခြေဆန့်ကြမှာသေးတယ်ခင်ဗျာလိမ့်စာလေးပြောပြပါလားမတ်ဖူးမေမတ်ဖူးမေမတ်ခိုင်ခိုင်နဲ့မတ်ဖူးမေခင်ဗျာကျောင်းလိမ့်စာပြီးရင်ပြောပြမယ်ဒီဖုန်းနံပါတ်လေးတွေမှတ်ထားပေးပါလားနိုင်ငံခြားဆိုရင်အောက်ဆုံးတစ်လုံး Viber ဖုန်းနံပါတ်ကိုဆက်သွယ်လို့ရပါတယ်နော် screen shot လေးရိုက်ထားပေးပါကျွန်တော်တို့ဒီနိုင်ငံထဲရပဲဆိုရင်တော့ဒီဖုန်းနံပါတ်နှလုံးဆက်သွယ်လို့ရပါတယ်3964638845နဲ့3964211108ကိုဆက်သွယ်လို့ရပါတယ်ခင်ဗျာအဲအခုကျွန်တော်တို့ဒီ live ထဲမှာကျွန်တော်လိပ်စာလေးပြောရမယ်ဆိုရင်ပကံညာဦးကားလမ်းမကြီးเนาะကျွန်တော်တို့ပိုင်ထန်တော်ပိုင်ထန်တော်ဆိုတာရှိရယ်ထန်တော်ကတကယ်ထင်ကြရထန်တော်ပဲအဲ့ရနေပြီးတော့မှကြောက်ဘောင်းဘက်ကလာရင်ပိုင်ထန်တော်ကိုဖြတ်မယ်ပြီးရင်ဝိုင်းထန်တော်ဆိုတာရှိတယ်အဲ့ဝိုင်းထန်တော်ရောက်ပြီဆိုတော့ねညာဘက်ချမ်းမှာပြွန်ကြေးရွာတို့ဆိုရယ်စိုက်ဘုတ်အနီရောင်ကြီးအကြီးရှိတယ်မားစရာမရှိဘူးအဲ့လမ်းထဲကိုဝင်လိုက်တာ ਨੇ ကျွန်တော်တို့ပြုံးပျော်ရွှင်အပန်းဖြေအနာယူစခန်းကိုရောက်ပါပြီအဲ့ထဲကမြေခွက်တွေဖြစ်ပါတယ်ခင်ဗျာလာရတာအရန်လွယ်ကူပါတယ်ခင်ဗျာလာရတာအရန်လွယ်ကူပါတယ်เนาะအဲ့ဒါကြောင့်မလို့ပြီးတော့ဒီပြုံးပျော်ရွှင်ခုနအပန်းဖြေစီမံကိန်းကြီးอ่ะဆိုရင်လေပေါ်ဆောင်ထားတာအင်တိုက်အားတိုက်အင်းနဲ့အားနဲ့ပေါ်ဆောင်ထားတာဖြစ်တဲ့အတွက်ကြောင့်မလို့เนาะပြီးတော့တချို့မြေနေရာတွေက grand down လျှောက်ထားပြီးသားမြေနေရာတွေဖြစ်တဲ့အတွက်ကြောင့်မလို့အင်မတန်မှတန်ဖိုးရှိပြီးတော့မှအာမခံချက်အပြည့်အဝနဲ့ဝယ်ယူနိုင်တဲ့မြေနေရာတွေလည်းဖြစ်ပါတယ်ခင်ဗျာเนาะအိမ်နာတည်တယ်တဲ့မခိုင်ဟုတ်ကဲ့တည်တယ်ဆိုရင်လူကိုယ်တိုင်လည်းလာခဲ့ပေးလို့ရပါတယ်ခင်ဗျာ line ပေါ်ကလည်းစိတ်ချလက်ချဝယ်ယူလို့ရပါတယ်လူကိုယ်တိုင်ဆိုဒီနေ့ဆိုပခုတ်ကူကညီမလေးတယောက်ဆိုလူကိုယ်တိုင်ကိုလာပြီးတော့မှတခါလေးတန်းပြီးတော့မှ cash down ပေါ့เนาะအကုန်ဝယ်သွားတာပေါ့နော်အေးအေးဟုတ်ပြီ Oh my god လာလိုက်လာကျွန်တော်အခုမြင်နေရတာတော့ရေကန်တူးထားတယ်ဒီပါဒီကျွန်တော်တို့အနာပန်းဖြေအနာယူတဲ့အဆောင်ကြီးပေါ့နော်အဲ့အနာအပန်းဖြေအနာယူတဲ့အဆောင်ကြီးနဲ့ကက်လျက်လိုချင်မြေခွက်တစ်ခွက်ရအောင်မယ် तू က30ခါခွေးကြပြီးသား grand ရှောက်ထားတဲ့အဆင့်ဆိုတော့သိန်း300နဲ့ရမယ်40 60ကိုနော်ပေး40 60ကိုသိန်း300နဲ့ရမယ်နော်လာလိုက်တာအော်ဦးမောင်ဝင်းကဈေးလေးတွေတစ်ချက်ပြန်ပြောပြပြကိုကျော်ခုနလေးမှ live ထဲဝင်လာဈေးထပ်မပြောသေးလို့မှန်းလိုက်တာတဲ့ဦးမောင်ဝင်းအကောက်ပိုင်ရှင်ခင်ဗျာကျွန်တော်တို့အခုရောင်းချပေးနေတဲ့မြေကွက်တွေက350ပါခင်ဗျာတစ်ကွက်ကို350ဖြစ်ပါတယ်အကျယ်ကပေ30 60ပဲကျယ်တယ်ကျွန်တော်တို့အကိုတို့အနေနဲ့အလှည့်တွေပဲရွေးရမယ်အရှိအလှည့်ယူမလားဘေးတောင်လှည့်ယူမလားနောက်အနောက်လှည့်ယူမလားမြောက်လှည့်ယူမလားပဲရွေးရမယ်အကုန်လုံးကြံတာက30 60ကို350တည်းကြီးပဲ350တွေအခုဆန်းဆက်ပြတဲ့အကွက်တွေလည်း350တွေကြီးပဲဆန်းဆက်ပြတဲ့အကွက်တွေဆိုရင်လည်း350တွေကြီးပဲအရန်လှပါတယ်အဲခုနကတော့ဒီထက်ပို့ပြီးတော့မှအုတ်တိုင်းပါတယ်ဒီထက်ပို့ပြီးတော့မှပို့ပြီးတော့ခုန level မြင့်တဲ့မြေမျိုးအမျိုးအစားကိုယူခြင်းနဲ့ဆိုရင်တကွက်ပဲကျန်တော့မှ300ရေမီးရပြီသားပါခင်ဗျာရေမီးရပြီသားပါ11ဈေးနှုန်းက350ပါခင်ဗျာနှင်းဝီညီမလေးအကိုတို့ယုံအကိုတို့ယုံလိုက်เนา
คุณน่ารักกูรู้ท้าวเช่าเลยมีเดียตะคุบเช็คแค่ขมยารูเปลี่ยนคอมเมตตะคุบเช็คแค่ขมยารูยอบีมาลาหรือบารุญญารูไอ้ลูกสกายอยู่ใจกูยินเนี่ยมาไม่กังบาปลุเลยสุดอะกูรู้ว่าไอ้ลูกมีอพยพกูยินสายแม่เลเลวยัดเด็กกูจะรู้มันเลวหูดีแบรนด์ดีลูกมีมาพยพเด็กแบรนด์กูรู้ว่าดีสาวทาร่ามันนี่เดี๋ยวนี้มาดีสาวทามันเนี่ยบางอย่างตัวดีสาวทาร์เลยตัวจังมันรู้ยงจีเสียชาติวัยอาเบียวะอาเบียลูกยาบาดองเบียวเบียสิพี่ว่าดีบีบีกูมันเนี่ยยิ่งลงเงาเนพี่ว่ากูจะรู้ยังไงมีกว่าได้เนี่ยมาเวนายดีเป็นแม่เนี่ยจีบยันนี่บาร์เลยเวนายเอาจูซาเอาแม่เมียนซงกูยังใส่ใจมีกว่าเดียวเวยูนายเนี่ยดูพี่บาร์สิลูกกูจะเนี่ยสมัยนู้นก็เลยสมองกางตั้งไปบาร์เลยคุณยานะนะมีอะไรกูจะเนี่ยไปอาเมียอะไรไม่ดีเนาะจะน้องกูหล่อหล่อเจ๋อแล้วสิพี่เนี่ยงูดีชูดีเนี่ยทีมีเนี่ยตัวลูกปีทาร์เนี่ยฟาซิลารีเนี่ยส่วนเนาะကျွန်တော်တို့ကတော့မမြအောင်လို့ထင်ပါတယ်ဘာဖြစ်လို့လဲဆိုတော့အားလုံးပေါင်းလိုက်ရင်မြေခွဲရဲ့ဈေးနှုန်းတန်ဖိုးက300ဆွန်းဆွန်းပဲရှိမှာသူတို့အုတ်တိုင်းလည်းခတ်ပေးဦးမယ်ရေလည်းပါတယ်မီးလည်းပါတယ် security ရောပါတယ်အစုံပဲပါတယ်ဆိုတဲ့ခါကျတော့ဒါကတော့အခုလောလောဆယ်ဝင်ပေါ့နော်နောက်6လလောက်နေလို့သူက grand shop ပဲမြေဖြစ်သွားရင်တော့တေးကြတယ်150မရနိုင်ဘူး300-400စသဖြင့်ဖြစ်သွားမယ်လို့ထင်တယ်ပေါ့နော်အဲဒါကိုကျွန်တော်တို့ကပြောပေးတာပါခင်ဗျာเนาะနောက်တစ်ခါကျတော့ကျွန်တော်တို့ကပတ်စံရရင်ပြီးရောဆိုပြီးတော့မှကျွန်တော်တို့ရောင်းချပေးနေတာမဟုတ်ဘူးညီမလေးနှင်းဝီဟုတ်ကိုကျော်တို့ရောကျေးဇူးအများကြီးတင်ပါတယ်ကိုကျော်တို့အဲ့လိုယုံကြည်စိတ်ချအောင်လို့ကိုကျော်တို့ကဒီနေ့မှဒီနေအောင်ရောက်တာမဟုတ်ကိုကျော်တို့အချိန်အများကြီးပေးပြီးတော့လုပ်ရတာဥပမာကွာကိုကျော်တို့ကအခုဒီ live ကိုနှွင့်လို့ငွေတစ်ခုအခုတော့အမှုပညာကြီးတစ်ခုရတယ်ပဲထားပါတော့အခုတော့ဒီတစ်ခုပဲရတာဒီရှေ့မှာလာပြီးဒီကိုလာတယ်မျိုးလာကြည့်ရတယ်စကားတွေပြောရတယ်အစင်ပြေလားမပြေလားမသိဘူးလေးလာရတယ်အဟိုလူကိုမေးရဒီလူကိုစနီးနာရတယ်ဒါဒီအားလုံးကအခုတော့စေတနာနဲ့အခုတော့လှုပ်တာအဲကိုနဲ့လက်တွဲမဲ့လူကပြောတာဒါဒီအများကြီးလှုပ်ရတာလှုပ်ပြီးတော့မှအခုတော့ရောင်းတဲ့ခါကျတော့ပွင့်လင်းပြောပြဒီနေ့မိတိလား sorry ပခုတ်ကလာဝယ်တဲ့ညီမလေးဆိုရင်တို့ကရှိစုမဲစုနဲ့ဟလာဆုထားပြီးတော့မှမျိုးလာဝယ်တဲ့ခါကျတော့ဒီလိုလူမျိုးတွေပတ်စံဆုံးရှုံးမှအခုတော့အရန်ကြောက်တာအဲ့လိုအဖြစ်မခံဘူးအကိုတို့ကလေနော်အပူစားတွေဆိုလို့ရှိရင်ကိုတို့ရဲ့တက်လုံးပူလာတော့အပူစားတော့မှမအဲမအေဂျင့်မေကအခုမှကြည့်မိလို့တဲ့ဘယ်မျိုးလဲရှင်တဲ့ညောင်ဦးမျိုးပါခင်ဗျအဲကျွန်တော်တို့ပကယ်ညောင်ဦးပေါ့နော်ပကယ်ညောင်ဦးကားလန်းဘေးနာပါခင်ဗျလိမ့်စာအတီးကြ Camness Camness ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျကျေးဇူးအများကြီးတင်ပါတယ်အဲကျွန်တော်တို့ဒီမှာအညာဦးကြပတောင်းလန်ညာဦးမျိုးနဲ့မန္တလေးတိုင်းဒေသကြီးဖြစ်ပါတယ်ခင်ဗျာဒေါ်အေးမြင့်ခင်ဗျာအာကျွန်တော်ခုနေရာမေးတဲ့အဲကျွန်တော်ရဲ့ညီမတွေကျွန်တော်ရဲ့ဒေါ်တော်တွေဒီဒီတွေမမီတွေကိုကျွန်တော်ပြန်ပြီးတော့ပြောရမယ်ဆိုရင်ကျွန်တော်ကြပတောင်းကနေပကံအောင်လာတဲ့လမ်းရှိတယ်အဲ့တော့ညာဦးတိုးဂိတ်မရောက်ခင်ညာဘက်ချမ်းပေါ့နော်အဲ့မှာပြွန်ရွာဆိုတဲ့ဆိုင်းဘုတ်ကြီးရှိတယ်အဲ့ဆိုင်းဘုတ်ထဲကိုဝင်လာရမယ်အဲ2မိနစ်လောက်ဝင်လိုက်တာနဲ့တည်းပြွန်ရွာမရောက်ခင်မှာကျွန်တော်တို့ဒီပြုံးပျော်ရွှင်အနာယူအပန်းပြည့်အင်ယာစီမံကိန်းဆိုတဲ့ဆိုင်းဘုတ်ကြီးရှိအဲ့ထဲကိုဝင်လာပြီးတော့မှရောက်တဲ့မြေခွက်တွေဖြစ်ပါတယ်ခင်ဗျာအဲ့တော့ကျွန်တော်တို့ဒီမှာပါရရှိလဲဆိုတော့အိမ်လေးတွေရှိတယ်ဘန်ဖြစ်စကန်ရှိတယ်ရေဦးကန်ရှိမယ်အဲအခုဒါဒီဘက်ချမ်းမြေခွက်လေးတွေကျွန်တော်တို့ထုတ်ရောင်းနေတာဖြစ်ပါတယ်ခင်ဗျာခင်ဗျားအောင်နဲ့မိုးချုပ်တော့မယ်ညကြရင်နဲ့တူတူတဲကြအောင်တော့တဲ့စိတ်ဘူးလို့ဟုတ်ကဲ့ပါကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာရှုကင်းနေအရန်လှပါတယ်မလေးရှားကနေလည်းကြည်နေတယ်တဲ့ဟုတ်ကဲ့ပါမလေးရှားကနေပြီးတော့မှလည်းဝင်းဝဲပါတယ်ခင်ဗျာမလေးရှားအကူ D3 ဝဲထားပါတယ်ခင်ဗျာနက်ပလင်လမ်းခွဲလာတယ်မဟုတ်ဘူးနော်ဟုတ်လားညီလေးနက်ပလင်လမ်းခွဲမဟုတ်ဟုတ်တယ်နက်ပလင်အဲ twin 2ဟန်ကောက်ပိုင်ရှင်ခင်ဗျာနက်ပလင်လမ်းခွဲပါခင်ဗျာနက်ပလင်လမ်းခွဲပါဒီအခေါ်ဝော်တွေကတော့ကျွန်တော်တိတ်မသိလို့လေနက်ပလင်လမ်းခွဲဖြစ်ပါတယ်ခင်ဗျာကိုအောင်မျိုးခင်ဗျာပိုင်းဆိုင်မှုထောက်တာပါပေးမှလဲဆိုတဲ့ခါကျတော့30ခါဝေးလျှောက်ထားတယ်လျှောက်ထားစဲစာရက်စာတဲ့နေနဲ့เนาะပိုင်းဆိုင်ခိုင်းပါတဲ့အဲကျွန်တော်တို့ဟိုအရက်စာချုပ်ကိုချုပ်ပေးမှဖြစ်ပါတယ်ခင်ဗျာ30ခါဝေးကြာရင်လဲအဲ့ဒီကြပြီးသားစာရက်စာတဲ့နေရရှိမှဖြစ်ပါတယ်ခင်ဗျာကျေးဇူးတင်ပါတယ်ကွယ်တော်ကြီးမြတ်ဟုတ်ကဲ့ကျေးဇူးအများကြီးတင်ပါတယ်ခင်ဗျာကိုအောင်မျိုးခင်ဗျာအာပိုင်းဆိုင်မှုကတော့လုံးဝတရားရဂိုင်းလုံးတည်ကြတယ်เนาะတည်ကြတယ်အခုမှထပြီးတော့မှရောင်းတဲ့မြေခွက်တွေမဟုတ်ရှေ့မှရောင်းထားတဲ့မြေခွက်တွေအများကြီးပဲဒါပေမဲ့အဲ့ဒီမြေခွက်တွေကတော့30ခါဝေးကြာပြီးတော့သူက grand down ဆက်ချောင်းနေပြီအဲ့တော့သူ့တန်ဖိုးကမနေဘူးပေါ့เนาะတချို့အကွက်တွေဆိုသိန်း600လောက်ပေါက်တယ်ကျွန်တော်ဒီဝင်းထဲမှာတယ်မယ်လေနောက်နေ့လာကြည့်လို့ရလားအကိုတဲ့ဟုတ်ကဲ့လာကြည့်လို့ရပါတယ်ခင်ဗျာမက်မိုးမိုးရဲ့အညာဘက်ပေါ့နော်တဲ့ဟုတ်ကဲ့အညာဘက်ပါခင်ဗျာအဲ့တော့ဒီဖုန်းနံပါတ်ကိုဆက်ပေးပါလားမိုးရန်ကုန်မှာမိုးတွေတနေ့လုံးရွာနေတာအဲ့မှာတာလိုက်တာတဲ့ဟုတ်ပါတယ်ခင်ဗျာမဝင်မပလိုက်ခင်ဗျာတာရပါတယ်ခင်ဗျာလေးပြေကဘယ်လောက်လဲတဲ့350ဖြစ်ပါတယ်နော်
ตีนเดียงอาเจ็บไปเลยขมยานอ่ะไอ้รถลาจีเจเนลูเรียทีฟงนั่นเป็นลิโอซาบีบาลาขมยาทีฟงนั่นเป็นนั่นลงซาบีบาลาทีฟงนั่นเป็นนั่นลงอาตุนยากูลิลิขงชาวตุนเชื่อลิงานเนตุนยากูลินเนติตุนยานินเนติขงเชกุซาตุบีบาเอาก้าไฟบาเนไฟบาฟงมาขมยาตุนยากูเนชาวเชติเนกุตุนงาเลไฟบาฟงมาทีตุนลงอาลุยเบฟงเนมาซาตุบาอูลุลิงเฮียมาซูรุบาขมยาเนาะกูมามาขมยาทีฟงนั่นเป็นลิซาตุบีบาซีเลตีจิมาเร่เร่วินเตงีจันโอปีตงเด่ชาวเสียกวาดได้กวาดได้มาไอตงเด่ชาวเสียกวาดได้ตีนี้ยังอาเจ็บพี่บีโรมาเยจ้าชาวลายาบาร์เลยขมยาเยจ้าชาวลายาบาร์เลยขมยาแม้ใครจะว่าปัญญาอุปยงยังกูยังนี่มีเบต้าวันอยู่เรียบบ้าชามีดีกูเชื่อเจตนาไม่ในรูปบาร์เลยเสียตนาเนบาร์เลยยี่มาเลยมีไรโนเจตนาไม่ยาวยี่มาเจตนาพี่ไรเดียมียาไลมามาขอพี่ตัวเลยข้าจารอฮางว่ามีดีเจตนาพี่เดียสูบยอดเทียนยี่มาเลยรู้เทียนมาเลยเจตนาพี่ตาตะคู่เลยยังไม่พี่บีเส้นพี่เนี่ยมียาตะเต็งส่วนเองเจตนาพี่เดียมียาเตียาเล่าไปสิเกทำไมเจตนาพี่บีสูบเรียไลมามาขอพี่ดอไต่ปัดอ่ะพอเนาะไต่ปัดเลยถ้าจะมาลูเรียดีเซ็คันตาจะพิจารกูรู้กูตัวนี่ละลูเรียอารมณ์มีมาเล่าได้ลูอ่ะไม่ใช่ตลอดเลยกูรู้มีตัวจริงเนี่ยฮูลูเล่มีไปเนี่ยดีลูเล่มีไปฮูลูอ่ะมียาวเลยไอ้มาเนี่ยละมีอะไรเส้นบีละเส้นไม่บีละสาธิตเพื่อกว่ากูจะพิจารณาเลยไอ้รอเนี่ยอะไรเนาะพิจารณามาพิจารกูพอเนาะไอ้รอกูรู้ลูบีเกเรยาวบีเกเรมีดีเลยพิจารณาเกมาร์นับจัตนาเกณฑ์เนี่ยชูเชนเกณฑ์เนี่ยบ่เนาะชูเชนเกณฑ์ช่วงนี้อะไรเราจัตนาให้ชี้เลยถ้าเอาไว้ลูเรียฮะว่ามามีดเนี่ยมาว่าบ่มาจูจ่อหรือพิจารณาฮะมีตีนไม่รู้ลงเลยมาหูสาเหตุจูจ่อไม่รู้ตัวพิจารณาได้บ่เนาะไอ้เราเจเนียร์เนี่ยเราดีได้ไม่ชี้ถ้าเอากูรู้ว่าพุทธดานีเนี่ยพิจารณาเนาะกูรู้พุทธดานีเนี่ยพิจารณาว่าเหนียวอุ้มยูพิจารณาเขมย่ะเหนียวอุ้มยูพิจารณาเหนียวอุ้มยูอวยพิจารณาเขมย่ะที่บ้านเว้ยว่าแม่เลยเจ้าตุ้มย้ายเดินมาเลยมีอะไรส่งเลยป้าป้าสิจะนอนเลยมีอะไรส่งป้าเชื่อมาเลยคุณย่าเองเลยเว้ยเองเลยเว้ยแกนอนเลยโอเคป่ะแต่ท้องเลยไปขอเลยมีดีดีลาเลยละจีละลาต้องเชื่อหนูจะนอนรู้ว่าพี่ตั้งนี่ละพี่ป่าเลยคุณย่าไอ้รอเนี่ยคนนั้นไอ้ทุเรศไหมจะนอนรู้ดีเนี่ยมาไอ้ยังกูไอ้ยาด่าสีจ้าจะนอนนี่อะไรเปล่าจีอะไรรู้เลยยังไม่เลยเนาะจันนโรดีนี่สุดท้ายน่ารับพี่เลยบ้าดีเนี่ยดีเจ้าล่ะเลยชิลูขมยาเยจ้าอย่าบาร์เลยขมยาเยจ้าชาวลาอย่าบาร์เลยตีตรงเลยยิ่งไปเจ้าหน้าเนาะชาวลาเยจ้าอย่าบาร์เลยขมยาชาวลาเยจ้าอย่าบาร์ล่าเลยครับบ้าเนาะจันนโรกูมาเมาดีกูขมยาเจ้าไม่ดีมีว่าเวจเนี่ยเป็นยามาเลกูจ่อเลยท้ายเนี่ยจันโอรุเนี่ยเนี่ยกว่าเราจันโอรุมูชูดาหน้าจ่าเลยบ่เนาะมีว่าเวจเนี่ยเป็นยามาจันโอรุกูจะเอาไปนี่ละกันยาวมิวเวนพยองยาวตัวเดียวแล้วมาสีเดียวพยองพยองชวนอันนั้นอยู่เป็นพี่เอ็มเอ็นยาซีแมงกินเนี่ยมีว่าเดียวยาวชาปีนี่ละพี่บาร์เลยขมย่ะไอ้เรายาวบ้ามายินดีมิวเนี่ยมูเลวเชนเนี่ยยี่กูมองมาเลยอะลงว่าลงว่าลงว่าเวท้าเดเนี่ยแต่เช่นจ้าไอ้แกรมมี่พี่มาบ้าขมย่ะสีนี้บาร์เลยกูจะเห็นขมย่ะสีกูจะเห็นขมย่ะสีเนี่ยนี้บาร์เลยขมย่ะเนาะสีอะไรนี่บิดออกมาทว่าไล่ด่าเนี่ยยาวบาร์บีเนาะจวาสีสีบาร์เลยตาวสีสีเนาะโอเคเซมันเนี่ยเราตัวเนี่ยยาวบาร์บีขมย่ะเนาะจันทร์ลงว่ามาเบย์อยู่จันทร์รู้เมามาเบย์ไหมดีอาลงว่าจันทร์รู้มูเรมาดีลูมิวเลยวิวเนาะวิวอะไรมูเรมาเราดีลูเลี้ยวจีไรอะไรเนาะปัศน์เนี่ยเป็นลูบีบีเนาะมันนั่นเพียงมันนั่นเพียงมาจันทร์รู้ว่าลาบิจิเมสุยาจิมายามาเนาะกูมีดูขมยาประสันตะคาร์เรเบนชอร์ดินชีบาร์เรขมยาอากูประสันตะคาร์เรเบนชอร์ดินเชดียาติดีรูมามาโรยันตะโบกเอามาเลยขมยาเนาะตาเราลูกเยอะเลยพี่เนาะชอร์ดินชีเนาะโอเคเออประสันเนี่ยเวยูรูไม่ยาเลยชูเกมมาจันโอรูเลวยูรูไม่ยาเลยชูเกมมาเนาะไลฟ์ที่เด็ดว่าจะเอามาลูลงว่าเนาะไลฟ์เชมาเนาะไลฟ์เช่นไลฟ์กว่าเนาะจันโอรุเลี้ยงลูกไม่เอาเฮ้ยกว่ามาเบี้ยวมาเนาะเนี่ยกว่าก็รอไอ้ดีเซฟดีดีเซฟแม่ก้าวมาเลยดักดีเซฟแม่
นังกระจ้าต้องไปไหนจีเซบ้าใจนังกระจ้าต้องไปไหนจีเซบ้าใจนังกระจ้าต้องไปไหนจีเซบ้าใจสักเดือนมาสุดแล้วนังกระจ้าต้องไปไหนไหมเฮ้ยเฮ้ยจีเซบ้าเนี่ยท่านมีสาวอะไรบ้างสาวอะไรนังกระจ้าเข้ามาเนี่ยตัวนี้ทุกแห่งยาวดูเวดูแม่มาเลยปากแกงยาวงาบาเลยปลายวาดาบาเลยแม่เจ้าเรนอเลยวิวอะไรมีเนี่ยพี่อะไรเป็นเมนทุกคนอะไรฮะเบจันอ่ะมีอะไรบ้างกูใส่มาสู้บ้านเนาะที่มาเซนเซกูเนี่ยถ้าปากแกงมาหนีได้ดูที่มามันหนีนายมาจีละเนาะจันอ่ะรู้ลมอยู่ส่วนเราที่เราแข่งซ้ำเนี่ยจิ๋วลูออเร่หน้าแกชูเงินเนี่ยดูใหญ่ขนาดนี้อะไรไทยไทยกันเนาะกูวิพิมพ์เนี่ยกูเด็ดชูเล่นบ้ามีเล่เลยต้องเสียค่าวิชาทับดามีพี่บาร์เลยขมย่าจันนรุยามีแทบปูบีร์เส้นมีเนี่ยมีพี่บาร์เลยขมย่าไปสายมูใครมาตีจ่าได้มีพี่บาร์เลยขมย่าเนาะลาเลยด่าจิ๋วเชื่อไหมเชื่อไหมมันนั่นเองจันนรุดีลมิวเล่เล่าบีบาร์เลยจันนรุเล่าลมิยาวเราเป็นสัตว์เบบีโรมาดีลมิวชูเกนที่ตัวบ่าวเดียวเวไม่รู้เลยไม่ยาวจันนรุดีเนี่ยแกงเอาเนี่ยขมย่าเย็นแกงเอาเนี่ยจีเรดูดีเลยแกงเอาเนี่ยจันนรุเวรู้เลยแกงเอาเนี่ยจันนรุเลยแกงเอาอารมณ์แกงเอามาเลยขมย่ากูมาจีอาบาร์เลยสีเบียวเบียวแม้จะไม่เวขมย่าเป็นตรงเดชเชาเซโอจันนรุตีที่อ่างอาจจะพิบาร์เลยขมย่าเบียวบีบ่าวอาเดียสิบวันเนาะมาเดียสิบเลยแต่ก็อยู่ท่าบาร์เลยสิไอ้รถเส้นช้าอยู่ท่าบาร์เลยอยู่ท่าบาร์เลยสิกระบะที่เขาดีเลยอยู่ท่าเลยมันไม่รู้เลยอยู่ท่าเลยแต่สักตัวไม่จะมาหรอกพงเนี่ยมาลูกพี่มาว่าหรอกพงนี่จะมาเพื่อพี่ลูกยามาสุดแรกค่ะดาวเด็กเกลือใจเจ๋อไว้อยู่จริงๆสโลชินเมนูรู้คุณอาฟงในใบเลยไปทานได้เอามาปีนี้เลยเท่าท้าปีเลยยากขนาดไหนอีสักครับโยมโอเคฟงในใบเลยเลยยากท้าปีไหมเสตัวอยู่ไว้ลุยยาลาจีเมสุดเลยลาจีลุยยาเลยทีนี้ไลฟ์ดีกว่าเมนูไลฟ์ดีด้วยชิมาด้วยเลยทีลูกเซนเซอร์อยู่เลยเนี่ยทีลูกเล่นเนี่ยนี่จริงเนี่ยแต่แค่จีเลยแต่ภาวะยาต่อแข่งขันจริงเนี่ยตัวเลยทีนี้น่าด้วยมาชีเอกูก็เอซิซิลินเนี่ยนี่จริงเนี่ยตัวเลยสโลชินเมนูรู้ฟงในใบเลยไปทานได้ฟงเสตุลุยยาเลยลาจีลุยยาเลยเสียใจไม่ใจตะลุ่มไม่ลีเขาลีแต่ลีเนี่ยยังออกมาเกาดอคุณมีมิวมาเนี่ยตุลีดาวนี้มาเนี่ยตุลีไอ้ยังเช่นเนี่ยใช่ไหมไอ้ชาวจีนเนี่ยไอ้ประเทศมาไม่ร้านนี้จีนเนี่ยประเทศสุรุษเนี่ยสาวประเทศสุรุษเนี่ยสาวนี่สุเย็นนี่ลูกเกาเนี่ยนี่ยามาสาวนี่ตัวเดียวมาประเทศมาไม่ร้านนี้แม่สุรุษเนี่ยร้านนี้ลูกยาบาร์เลยสิไอ้รออะไรมีนี่จีนเนี่ยสุรุษที่มาบ้าฟีฟงเนี่ยไปอพอร์นั่นลูกฟงเนี่ยไปเลยสับไปบ้าไหนกันจ้าตุลีเอาก็ไปบ้านนี่วิวมาฟงเสลุเลยยาเลยซาปุลุเลยยาบาร์เลยสิไอ้ตีทีฟงเนี่ยแบบตู้ลมหดเลยท่าฟงเนี่ยมันเนี่ยเสตัวนี้หายไปกองลงอ่ะเลนี่ว่าเช่นเนี่ยนู้นกูจะเพจกันนี่สิเนี่ยนู้นเพจกันนี่สามทีมีรอลายเอาเสตัวมาบ่เข้าบ้ากูไอ้รอสิเนี่ยนู้นเพจเนี่ยพูดหายแล้วมาเพจกันดูอีไอ้ยี่มาเลยไอ้มาลูกเพจกันนี่มีรอมาเลยไอ้หัวเชียงฟงอ่ะกูตัวลูกทำหมดที่แบบเพจกันบาดที่ตัวลูกสามปูลูกไม่ยาลูกยี่มาเลยคู่เป็นเสียงนู้นไล่บานนู้นลูกเยอะลูกเป็นเสียงนู้นไล่บีบสูรุษเนาะตาวมีอยู่บ้าเช่นไอ้กูทายเนี่ยกูแก่ไอ้รอสิเนี่ยนู้นทีฟงแต่แกเราไม่พี่มันนี่ไอ้ยังโอ้ดีโฟสั่งลงมาย่าลงมาตีลงมาตีจ้าลงสูงเชิงกูจะไม่เสียงจานี่ทีมยันโน่ไลฟ์ตีตัวไอ้เชิงจ้าลงเชิงพี่ไปบ้างไหมอ๋อครับกระเรงอ่ะเบสเชิงเราอย่ามเลยสุดเลยข้าจะรอกระเรงอ่ะเราเน้นเน้นสั่งยาวไหมครับเนี่ยเน้นเน้นเราสั่งยาวไหมตีจ้าเลยเราสั่งยาวไหมเลยสุดรอจนเราอะไรเราไม่เบียดผู้เนาะนี่ไปเนาะสั่งยาวไหมเนาะบางคนเลยจะกระเรงทั่วไปสุดตัวช่วยช่วยพี่ตัวไปอยู่เนาะไอ้เราเลยกูรอเนาะจันทร์รู้ชัดเจนเลยไงลิงอะไรด้วยเนาะไม่ยากไหนนะเราตีจาวาเลยเนี่ยไปเนาะสาวยาวไหมครับเนาะเนาะโอเคไอ้เราเนาะจันทร์รู้สั้นๆเลยจันทร์รู้แข็งใจเนี่ยจันทร์รู้เนาะเวียวแม่ยี่กูมองหน้ามาเรียเลยฟงเสบีบ้าลูกเปียวเบียสิเนาะดีฟูอยู่แม่มาเรียดีดูลูกเจเนี่ยมาเรียอีไฟอีเสกูมีเรียยี่กูมองหน้ามาเรียอ้าลูกเนาะฟงเลี้ยวเสบีรอมาเนาะจันทร์รู้เวอยู่จ้าบ้าลูกเบียวเบียสิขมย่าเนาะแล้วว่ามาเมาดีอะเนาะยังมาแล้วเมาหนีไปท้ายมาแล้วเมาหนีไปเอซีเอเชนเนี่ยดีแท้ไม่เนี่ยดีมีเนี่ยอะไรอภินีเนี่ยดีแท้ไม่เนี่ยดีปุ๊บเลยเลยมีเนี่ยอะไรคุยเนี่ยแม่จู่จู่ว่าต้องเสียเช่าเสียไปเลยละอะไรเข้าป่ะใช่ต้องเสียเช่าเสียว่ะใช่ไหมนะจ๊ะต้องเสียแล้วกูเช่าเสียว่ะใช่ตัวเสียเช่าเสียกูติดยังอาเสียเช่าละยี่จ่าไปเดินลุยบาร์เลยปัทมาจะไปด้วยมาติดตัวเสียพี่เอาตัวเองไปลุยเองเนาะเราตลาดติดเนี่ยเสียจริงเนี่ยเช่าละไปเดินลุยบาร์เลยใช่โอเคป่ะไอ้เรามีบุญนี่อุติบัติเลยยาบ่าวทีมามีคุณยานุยันนี่เป็นเจนนี่อะวะทีน้องมามีโน้ตทีมาเนี่ยจะได้ยันนี่ละ D5 ป่ะใช่ D5 เอ D4 D7 ใช่มาเราที่เป็นเจนนี่ไปใช่มาปะตัวนู้นเนี่ยเลยพยายามมาเนี่ยเมจิบีเนี่ยเสียชีเลยตัวดีน่าลูซโรเลยตัวกางๆตีเลยตีละฮัลโหลเมจิบีเนี่ยเสียชีเลยทำไมคุณไม่รู้
อาสมพี่เนี่ยมีพี่สิ่งดีสิ่งเนี่ยลูกไซโก้รีพ่อเนี่ยเดี๋ยวมาเขาเนี่ยพ่อเบี้ยก้าวหน้าสุดตัวเดียวมาก้าวหน้าสุดไซโก้รีพ่อเบี้ยตัวตุ่นก็พี่ลำพี่ลำดิไซโก้พ่อเนี่ยปูพี่เด้พี่มันไม่รู้กูไม่เช้าเนี่ยนู้นนะอะไรกูเลยพี่อาบีบาลาเชนเนี่ยตัดดาวเวียดีไฟดีไฟเนี่ยนู้นนะดีไฟโมเอดีฟูเนี่ยนู้นเบี้ยไหมเนาะนี่เลี้ยวอ่ะปะเข้ากูอ่ะลาจีแม่กูจอนี่เลี้ยวฟงเซนเนาะฟงเซบีลาจีเนาะลาจีเนาะฟงเซนเนาะเนี่ยโนอยู่ทาเปียมาเนาะดีมาดีโฟเนี่ยโนอ่ะดีไปแช่มาแล้วแท้3กั่วพอมา5 6 7ဆိုရင်3กั่วพอมาဖြစ်ပါတယ်ဒါမพอได้ในญาณだแม้ว่าโหว่าซัดพอมาอกั่วแท้มามาเนี่ยโนก็เนี่ยโนอยู่ทาได้ D7 ญาณนี่ဆိုရင်โหแม้มาเตะทาได้นะแกยงพยาโหเนี่ยโนอ่ะเมียนอ่ะจังเนี่ยโน D7 อกั่วกูจูပြီးတော့มาชูไล่ตาအဲ့တော့เนี่ยโนกั่วกูជីတင်นะဆိုရင် D4 ที่ပဲแช่แค่ပြီးตาရှိมั้ยအဲ့တော့ဒီဘက်ချမ်းအကွက်တွေကိုချမ်းမမြင်ရသေးလို့ဆိုပြီးတော့မှပြောမယ်ဆိုလို့ရှိရင်မြန်တော့ကြိုးပြောချင်ပါတယ်မြန်နိုးကိုတိုင်းကိုကချမ်းမခက်ရသေးတာတော့မှယုံကြည်မှုနဲ့ဝယ်ယူထားတာပဲဖြစ်ပါတယ်เนาะဒီမှာဆက်ပြီးတော့လည်းတို့ကဖော်မှာဖြစ်ပါတယ်မြန်နိုးကအဲ့ဒီမဖော်ရသေးတဲ့အကွက်ကိုမှမြန်နိုးစိတ်ကြိုက်ယူပြီးယူထားတာဖြစ်လို့ပါအဲ့တော့လိုက်ပြပေးပါမယ်เนาะကဲအဲ့တော့နတန်တာလေးနာမည်ခေါ်ပေးလိုက်ပြီးဘန်ဂျင်ရိုနာမည်ခေါ်ပေးလိုက်ပြီးကိုကျော်ကျော်ထွန်းခမရညာဦးမျိုးဖြစ်ပါတယ်ပကံညာဦးမျိုးဖြစ်ပါတယ်လုံးဝမမောင်သေးဘူးနော်လုံးဝမမောင်သေးခုနှစ်နာရီထိုးနေလုံးဝမမောင်သေးဘူးနော်ရေးလဲကျန်းတယ်ဘယ်နဲ့လဲတဲ့ကျွန်တော်တို့ညာဦးပါခမရထိုင်းမှာမောင်နေပြီမမကခုနတာဝေဝေရလိုချင် D4 ယူလို့ရတယ်เนาะခုနကတော့မက်ခိုင်စင်လွင်ကတော့D4 ကိုသူယူမယ်လို့ပြောတယ်ဖုန်းတော့မဆက်သေးဘူးเนาะမျက်နှာနဲ့နီးတဲ့အကွက်ယူမယ်ဆိုလို့ရှင် D4 ကနေစပြီးတော့4 5 6 3ကွက်ရှိပါမယ်မျက်နှာနဲ့တကယ်နဲ့ဖြစ်မယ်မဲဆူဆူလာရအကွက်ဘလောက်လဲဘယ်စည်းလဲဒါဝင်ဝင်ချင်းဖြစ်မယ်ပေါ့เนาะဝင်ဝင်ချင်းဆိုတာဒီလမ်းနဲ့ကိုမျက်နှာတို့ဘတ်ချံဝင်ဝင်ချင်းကွက်စမှာဖြစ်ပါတယ်ပေ30 60တကွက်ကို3,150ပါဒီလိုမျက်နှာစာကိုပေ30ဒီအခုရောင်းတဲ့ PPA company ပြုံးပြော်ရှင်နာယူပန်းဖြေစခန်းကနေပြီးတော့မှဝယ်တဲ့အကွက်တိုင်းရဲ့မျက်နှာစာရှေ့မှာဒီလိုမျိုးအပင်တွေလဲစိုက်ပေးသွားအောင်မှာဖြစ်ပါတယ်အပင်တွေလဲစိုက်ပေးသွားမယ်အုတ်တိုင်လေးတွေနဲ့ဒီလိုခြံလေးတွေလဲခတ်ပေးသွားအောင်မှာဖြစ်ပါတယ်เนาะအဲ့တော့350ဆိုတော့ညာလဲ300ကျော်ဝန်းကျင်လောက်ပဲကျမှာဖြစ်ပါတယ်အခုချိန်ဒီမျိုးမှာဒီမှာအုတ်တိုင်ခတ်တာနဲ့ဘေးကနေအုတ်နှစ်ဆင်းလောက်တက်တာနဲ့ဆိုလို့ရှိရင်ကိုဒါက320တိတ်အစိတ်ဝန်းကျင်တဲ့ကိုသွားပါတယ်เนาะညာဦးဘယ်ရွာနဲ့နေလဲဆိုတော့ပြွန်ရွာပါခင်ဗျာပြွန်ရွာနဲ့နေပါတယ်ပြွန်ရွာဆိုပြီးတော့ Google Map မှာရိုက်ရှာလိုက်ရင်ကျွန်တော်တို့နေရာလည်းတွေ့ပါပြီเนาะအဲ့တော့ဟိုဟာ Glory Grace ဆိုတာ How much please တဲ့ပေ30 60ကို350ဖြစ်ပါတယ်ရှင်ကဲအဲ့တော့မျက်နှာအကွက်ဆိုတဲ့ဟာလေးမမောင်သေးလေးမျက်နှာလေးညံလေးပြလိုက်မယ်ဒါ D4 အကွက်ပါ D4 ရဲ့ဒီဘက်ချမ်းကမဖော်ရသေးတဲ့နေရာရဲ့အစွန်ဆုံးဟိုဘက်ချမ်းကိုမျက်နှာယူထားဖြစ်ပါတယ်ရှင်အဲ့တော့ဒီကနေစပြီးဒီဘက်ချမ်းကမဖော်ရသေးဘူးဒီ D4 ကနေစပြီးတော့မှဒီကနေဒီလောက်လောက်ထိရှိမှာပေါ့ဒါဆိုလို့ရှိရင်ဒါ D5 ဒါ D5 နေရာဖြစ်မှာပါဟိုဘက်ချမ်းကနေဒီနားထိက D5 နေရာဖြစ်မှာပါပြီးလို့ရှိရင်နောက်တစ်ခွက်က D6 ပေါ့နော် D6 နေရာဖြစ်မှာပါဖြစ်မှာပါကျွန်တော်နဲ့နေတာယူချင်လို့ရှိရင် D6 ကိုယူပါ5ရဲ့6ဆီကကျွန်တော်တို့သွားမဲ့လမ်းစကန်နဲ့ဖြစ်မယ်ပြီးလို့ရှိရင်တော့ဒီမှာမြင်နေရတဲ့အကွက်ကဒါ D7 ကကျွန်တော်ယူထားတဲ့အကွက်ဟုတ်လိုက်ပြန်လိုက်တာနေရုံဘရားကြီးလက်ရှိကျွန်တော်ကဒီအကွက်ကိုယူထားတယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီမှာနဂါး9កောင်ချင်းရင်ထားတဲ့နေကယ်ရုံဘရားကြီးရှိလို့ပါဒီနေကယ်ရုံဘရားကြီးကိုကျွန်တော်ကအိမ်သာဆောက်လိုက်တယ်ဆိုတော့ဘောကနေပြီးတော့မှဖျားကိုလည်းမြင်ရမယ်ဒီနောက်မှမြင်နေတဲ့ဆန်းဆက်ကိုလည်းမြင်ရမှာဖြစ်တဲ့အတွက်ကြောင့်မို့လို့မြင်လို့ကဒီဖျားကိုဒီကနေပြီးတော့ကိုယ်ဆီကနေလှမ်းဖူးလို့ရအောင်ဆိုပြီးတော့မှဖျားကိုပါယူဟိုမြင်ရအောင်လို့ဒီ7အဖွက်ကိုယူထားတာဖြစ်ပါတယ်အဲ့တော့ဒီဘက်ချက်မြင်လို့ဘေးကရဲ့ D6 တို့ D5 တို့ဆိုလို့ရှိရင်လည်းဖျားကိုမြင်ရတယ် D4 ကနေစပြီးတော့မှဖျားကိုအိမ်နေနေလေးတစ်ချက်အမြင့်တက်လိုက်ပြီးဆိုတော့လည်းမြင်ရပြီဖြစ်ပါတယ်အဲ့တော့D4 5 6 7ကတော့ဖျားကိုမြင်ရတယ်ပေါ့နော်ဒါပေမဲ့တခုတော့ရှိရင်တော့လဲအထဲအတွင်းဘက်ကိုနည်းနည်းရောက်တယ်ခုနလိုပန်းကျင်ရှိတဲ့တဲမဟုတ်ဘူးဒီလိုပန်းကျင်ရှိတဲ့တဲမဟုတ်ဘူးဒီလိုပန်းကျင်ရှိတဲ့တဲမဟုတ်ဘူးဒီလိုနေရာမဟုတ်ဘူးမြန်နိုးတော့ဒီဘက်ချမ်းကိုဆက်ဝင်ရပါတယ်ဒီဘက်ချမ်းကိုဆက်ဝင်ရပါတယ်ဒါပေမဲ့မြန်နိုးကကြတော့ဒီလိုထောင်ဆုံးအကွက်ဆိုလို့ရှိရင်အထဲအတွင်းဘက်ကိုမြန်နိုးကကြိုက်တယ်မြန်နိုးအပြင်ဟာလာဟင်းလေးမှာနေပြီးတော့မှနေရတာထက်ကိုမြန်နိုးအတွင်းဘက်ထံမှာတောက်ထံမှာတိတ်တိတ်ဆိတ်ဆိတ်အေးအေးချင်းချင်းနေရတာကိုကြိုက်တယ်
อ่ะตัวนี้แม่เท่าเท่ามาตุ้งยามาสูกูรีแม่สูเมียบอตีเองมาละกูเพื่อตั้งเงี้ยดีเพื่อตั้งเพื่อไม่สูเพื่อตั้งกูรีแม่ดีเท่าเท่ามาเฮียเฮียลงอะไรมีลูกชิ้นอะไรก็จะกูว่าอ่ะเช่อ่ะตัวนี้แม่กันยิงเนี่ยนี่เอาอยู่ละพี่บาร์เนี่ยพยายามเล่ฟูเมย์เลี้ยวเลี้ยวดูเมย์บอเนาะพยายามชิ้นพยายามชิ้นพยายามชิ้นพาบออะไรมีลูกชิ้นหรอโอเคป่ะเสียใจดีด่ากรันบาร์ละส่วนกรันชอบทาร์เรมีสีบาร์เลยคุณยากรันชอบทาร์บีด่ามีส่วนเองจันทร์รู้ลีดเดชอบเสียสีเลยลีดเดชอบเสียติงตัวเนี่ยยามไหมคุณยาอ่ะที่อ่างอาเซนเนี่ยยังไม่นี่ครับพี่บาร์เลยกูชนชนขมยาตะกวักกูติงที่อ่างอาเซว่าขมยาปีตรงเซชาวเซเจบาร์เลยขมยากูยังยังขมยาตะกวักกูติงที่อ่างอาเซบาจันโอปีตรงเซชาวเซเจบาร์เลยยิ่งจะชาวล้านเนี่ยเลยเวยุลุยาบาร์เลยขมยากูชนชนจันโอพีบีไลบาร์บีขมยากูชนชนD5 ก็ใช่ป่ะแม่ดีเนี่ยอันนี้อยู่โลเชนนี่น้องก็อยู่ในโลมิว D5 ก็บ่เนาะถ้าแหละปีตรงแต่60กว่าติ๊งที่อย่าง50ใช่ป่ะแม่ชิงเอาโอเคป่ะไอ้เนาะจันโอรู้ด่าพี่ๆๆๆจันโอหมองลาไปป่ะเนาะเมียนูเว่ยกว่ามาสอบวีมาบีตันนี่ไล่แม่เด้เมียนูอ่ะเปบูโนเว่ยจ้ามากูได้อยู่ท่ากูตุ๊เมียวตัดนี่เอาไปเสียล่ะกูอ่ะกูเป็นนี่มาบ่เมียเนาะเสี่ยมาดุ้งในใหญ่มาเสี่ยมาเราจ้องเนี่ยกูอ่ะเนาะโอเคป่ะไอ้เนาะดีนี่จันโอรู้เนาะจ้องชาไปเด้มีกว่าลีดิอ่ะญาอุดีตามาชื่อเด้ญาอุจอกบรังกาแลมาบัวนี่พี่รอมาลาเมซูจอกบรังบักก็ลายปายแท้นတော့อจ่อมาปျွန်ยัวဆိုရဲစိုင်းပုတ်ကြီးရှိပါတယ်အဲကျွန်တော်တို့ပကံဘက်ကနေပြီးတော့มาลาเมซูရင်အဲဖေးမက်ဓာတ်စီဆိုင်ကြောင်းရင်ปျွန်ยัวဆိုရဲစိုင်းပုတ်ကြီးရှိပါတယ်အဲ့ထဲတွေကိုဝင်လိုက်တာနဲ့เนาะ2မိနစ်လောက်ကျွန်တော်တို့မောင်းတာနဲ့ရောက်တဲ့ပြုံးပျော်ရွှင်အနားနေအပန်းဖြူအပန်းဖြေအိမ်ယာစခန်းအမြေွက်လေးတွေကိုရောင်းချပေးနေတာပဲဖြစ်ပါတယ်ခင်ဗျာကိုအမိပေါက်ရပါမယ်ခင်ဗျာကိုအမိပေါက်ရပါမယ်အဲ့တော့နောက်နေ့တော့မရောင်းတော့ဘူးခင်ဗျာအဲ့တော့ဒီနေ့ live ကိုကြည့်ရှုအားပေးခဲ့ကြတဲ့ညီကိုမောင်နှမတွေရောနော်ဝေယူခြင်းနဲ့ညီကိုမောင်နှမတွေအားလုံးရောဒီနေ့ပေါ့နော်အေးဆေးဆေးကျွန်တော် live ကိုပြန်ကြည့်ပြီးစဉ်းစားပြီးတော့မှကျွန်တော်တို့ပေးထားတဲ့ဖုန်းနံပါတ်နှလုံးကိုဆက်သွယ်ပြီးတော့မှလူကိုယ်တိုင်းတော့လကောင်းလမ်း line ပေါ်တော့တော့လကောင်းနော်ဒီချာချာเนาะယုံကြည်စိတ်ချဆိုတာ ਨੇ ဝယ်ယူအားပေးနိုင်မှာကြောင့်ကျွန်တော်ကကျွန်တော်တို့အာမခံပြီးတော့မှရောင်းပေးပါတယ်ခင်ဗျာအဲ့တော့ဒီနေ့ဝယ်ယူသွားတဲ့ညီကိုမောင်နှမတွေအားလုံးလည်းကျေးဇူးအများကြီးတင်ပါတယ်ကြည်ပေးခဲ့ကြတဲ့ညီကိုမောင်နှမတွေကိုလည်းကျေးဇူးအများကြီးတင်ပါတယ်ပုဂံနဲ့မဝယ်ယူခင်ဗျာပုဂံနဲ့ဆိုရင်15မိနစ်မိနစ်20လောက်ပဲဝေးမယ်ခင်ဗျာဤရွှေစင်အောက်ပိုင်းစင်ခင်ဗျာเนาะအဲ့တော့စိတ်ပါဝင်စားညီကိုမောင်နှမတွေအကုန်လုံးပဲအောက်မှာပင်ထောက်ထားတဲ့ဖုန်းနံပါတ်နှလုံးရှိတယ်3944863845နဲ့3942123218ကိုဆက်သွယ်ပေးပါခင်ဗျာမြေအမျိုးအစားကတော့ကျွန်တော်တို့ရွာမြေထက်မြင့်တယ်ကျွန်တော်တို့ဒါလူနေအတွက်လျှောက်ထားဇဲမြေဖြစ်တယ်လူနေကြပြီးသားမြေလည်းဖြစ်တယ်အချာနီ3ဆွဲခွင့်ကြပြီးသားမြေလည်းဖြစ်တယ် grand ကိုဆက်ပြီးတော့မှလျှောက်တဲ့မြေလည်းပါပါတယ်ခင်ဗျာ grand လျှောက်နေတဲ့မြေတွေကတော့ကျွန်တော်40 60ကိုသိန်း300နဲ့ရမယ်အခုကျွန်တော်တို့ဗော30ဗောခခွေเนาะမြေမျိုးစားတယ်30ခခွေမြေမျိုးစားရှောက်ထားတဲ့မြေတွေကတော့ဈေးနည်းနည်းနည်းသေးတယ်သူကတော့ကျန်းကင်းအဆင့် raw sale မှာရှိသေးတဲ့ခါကျတော့350နဲ့ရောင်းချပေးနေတာဖြစ်ပါတယ်ခင်ဗျာ grand ရရင်တော့အမီပေါက်ထွက်မယ်ခင်ဗျာเนาะအဲ့တော့ကိုတက်နိုင်တဲ့ကိုပေးရမယ့် percentage ကိုပေးပြီးတော့ကိုအောင်ဖောက်လိုက်ပါเนาะ15000ခိုင်နှုန်းဆိုလဲ15000ခိုင်နှုန်းပေးဖောက်လိုက်ပါเนาะ6လအရေးကြဆိုရင်ဘယ်လောက်အရင်သွင်းရမလဲအကို6လအရေးကြဆိုရင်ကျွန်တော်တို့30အရင်စသွင်းရမယ်ခင်ဗျာသိန်း30အရင်စသွင်းရမယ်အဲ့တော့သိန်း120ကျန်တာကို6လတစ်လောက်30 နဲ့သွင်းရမှာဖြစ်ပါတယ်ခင်ဗျာဘက်တာမို့ခင်ဗျာကျွန်တော်တို့ညောင်ဦးကြောက်ပောင်းကားလန်းပေါ်ကနေပြီးတော့မှပြွန်ရွာတဲ့ကိုဝင်လာပြီးတော့မှပြွန်ရွာမရောက်ခင်မှာရှိတဲ့ကျွန်တော်ပြုံးပျော်ရွှင်အပန်းဖြစ်အနာယူစခန်းတွေကမြေခွက်တွေဖြစ်ပါတယ်ခင်ဗျာအာ Google Map မှာလည်းပြွန်ရွာဆိုပြီးတော့မှရိုက်ရှာကြည့်လိုက်ရင်ကျွန်တော်တို့ပြုံးပျော်ရွှင်ဒီစခန်းကိုလည်းတွေ့ရမှာဖြစ်တယ်လို့ပြုံးပျော်ရွှင်အိမ်ဟာစခန်းညောင်ဦးဆိုပြီးရှာရင်လည်း Google Map မှာတွေ့ရမှာဖြစ်ပါတယ်ခင်ဗျာเนาะအဲ့တော့တဖြည်းဖြည်းနဲ့မှောင်လာပြီးဖြစ်တဲ့အတွက်ကြောင့်မလို့ဖုန်းနံပါတ်ကိုကျွန်တော်နောက်ဆုံးအနေနဲ့ပြမယ်ပြီးရင်ဒီ live ကိုသိမ်းပါမယ်ခင်ဗျာကဲဒီဖုန်းနံပါတ်3လုံးကိုအောက်ဆုံးတစ်လုံးက Viber ဆက်သွယ်ပေးပါအပေါ်က2လုံးကတော့ကျွန်တော်တို့ဓာတ်ရိုက်ဖုန်းဆက်လို့ရပါတယ်แกเซ็งไปเลยบีบีหลุขึ้นมาเลยกูจ้องหัวแลไล่เลยเอาซะมั้ยเนี่ยเอาลงเนาะนอกก็แซ่เสร็จน่ะนอกก็แซ่เสร็จแล้วกูที่ว้าถิ่มพี่แล้วหล่านี่ตรง
ไอ้รอน้องเสกสกาวเปลี่ยวไปบ่ารอสมัยนี้มันรู้ไลฟ์กูคู่ดาวเช้าจีนี่ก็ได้ตุลีกงลงเจ้าสุดจะมาเลยมันรู้ไลฟ์ทำมาไปเชิญชิมมันรู้มันได้ไปไลฟ์สาดได้ตัวกูกูไว้อยู่ตัวได้ตุลีกงลงเลยเจ้าสุดจะมาเลยทับปีรอมาจีจีเนี่ยสูรุชินเลยฟงนี่ทับปีรอมาลาจีโลยาบาร์เลยชิลาจีปีรอมาเซ็กชาเลช่าอยู่ไอเปโลยาบาร์เลยมันรู้ยังกว่ากัดดีเซเว่นกว่าบ้านมันรู้เนี่ยนี่ก็ดาวลูจีเนี่ยสูรุชิน four five six ตัวกูกูอยู่บ้านชิมันรู้เชิญนี่จีนี่พิมมาบ่เนาะไอ้รอกงลงกูเจ้าสุดมาเลยลาจีบ้าเซ็กชาเกูจะใจตะเลาจีบอยู่มาอยู่เฉยเว้ยอยู่อาบิบาชิงอันนั้นกูจะสุดที่มาเลยจ้าอ๋อวิ่งเอาชิ้นตัวเขมียฟงซ่าไล่ป่าน้องสงสุรีเฉยไม่ใช่ป่าวเขมียกูตีเชียนตีตัวยาบ้าไหมกูกงน้อยน้องยาบ้าอุ้งโอเคป่าวเขมียเนาะจ้าจ้าจ้าเยียบเยียบบิดาเนาะไปดามุกเขมียเยียบบิดาเนาะเยียบบ้าไหมซีจูเรดียบบ้าบ้าอุ้งใช่ป่าวเลยเยียบบิดาป่าวเขมียเยียบมีเยียบบ้าบิดาป่าวเขมียจีดุมยาอีกที่มาเลย